ฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตั๋วจริงเสียงจริง วัดดอยน้อยแม่ตาลเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตั๋วจริงเสียงจริง วัดดอยน้อยแม่ตาลเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อยพันปี รสดีแคนตาลูปลำไย กวางชนเลื่องชื่อลือไกล กลองใหญ่สืบสานประเพณี ตื่นมาเมื่อเจ๊า ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเสี้ยง หายไปหมดเสี้ยง ข้าขอความนอบน้อม แด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม ตุ๊กๆ สำนักสงฆ์ตวย เจริญปอน มายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชนคนดีตังหลายเนาะ จะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำใจ๊ยิ่งตังหลาย อันเป๋นกิลานุปัฏฐากสันนิบาตต้านเข้า ตื่นมาเมื่อเจ๊าก็มาฟังรายก๋าน รายก๋านนี้ก็เป๋นรายก๋านแรก ตี้เข้าสู่รุ่งอรุณของวันใหม่ เป๋นรายก๋านตี้มาสดๆ ตั๋วเป๋นๆ เนาะ มาอู้มาเอิ้น มาอู้มาจ๋ากับป้อออกศรัทธาญาติโยมตังหลาย วันนี้ปบปะกับต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนัน ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นในรายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง มาปะกั๋นวันนี้ก็ตรงกับวันเสาร์เนาะ วันนี้ศุกร์เอาเหล้า เสาร์เอาหน่วย วันเสาร์ตี้ 12 ของเดือนมิถุนายน พุทธศักราช 2564 เข้ามานี่แล้ว โอ้ เดือนมิถุนาก็จะย่างก๋ายเข้ามา 12 กั๋นเถิง 15 ก็กึ่งเดือนแล้วนะ วันเวลาล่วงเลยผ่านไป มาปบมาปะกั๋นวันนี้เป๋นวันเสาร์ มีกิจกรรมเนาะ ศรัทธาญาติโยมตังหลาย ต๋ามตี้เฮาได้ตกลงกั๋นในสภาสงฆ์ สภาปี้น้องจาวบ้าน อาจจะมีก๋านไหว้พระฮับศีล มีกิจกรรมโยงข้าวบาตรก้าเอี้ยกะนะ โยงข้าวบาตร โอ้ วันนี้คนจะมากั๋นหลวงกั๋นหลาย เอาอกเอาใจ๋ปี้น้องศรัทธาป้อออกตังหลายตี้เปิ้นไปวัดไปวาบ่ได้นะ ยกวัดมาตี้บ้านเนาะ วันนี้สมมุติว่าเฮามีกิจกรรมเนาะ มีไหว้พระฮับศีล เหมือนกับว่าเฮาไปวัดนี่นะ คนจะมากั๋นนักกั๋นหลายเนาะ ใส่แมสเนาะ ถ้าเมื่อไหนมาไหน ไปกาดไปลีก็ดีนะ เพื่อความปลอดภัยก็ใส่แมสเด้ ไปวัดไปวาตี้คนหนาแน่น อยู่กั๋นตี้โล่ง ไปอยู่กั๋นใก้ ระยะห่างเนาะ เอา ก่อนตี้จะเอิ้นเอ่ยไปตางสถานีวิทยุตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาฮับฟังกั๋นกู้เจ๊ากู้เจ๊า ตุ๊ลุงจะนำไหว้พระเป๋นปกติเลยกั๋นเนาะ ตึงว่าเนาะ ก๋านเข้ารายก๋านก็ไหว้ครูบาอาจ๋ารย์นะ ไหว้ครูเก๊าเฮาก่อนนะ ก่อนตี้ว่านักมวยจะตี๋เปิ้นก็ไหว้ครูลอ อันนี้เฮาก็จะไหว้ครูเก๊าเฮาก่อนนะ แล้วก็จะได้สวดมนต์กล่อม หรือว่าสวดพุทธคุณ ธรรมคุณ สังฆคุณ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคล กับต๋นกับโต กับครอบกับครัวนะ กับลูกเต้าเหล่าหลานเหลนตังหลาย อยู่ดีมีสุข อายุหมั้นขวัญยืน ขอหื้อมีโจคมีชัย อ้าว ตื่นกั๋นมาแล้วเนาะ หลวงบางหลวงโอนเขา แม่บุญพิน ตึงหลวงตึงหลาย ไหว้พระพร้อมกั๋น ตี้ลุกมาบ่ได้ก็บ่ต้องลุก เอาลงนอนเนี่ยเนาะ ไปลุกมาเตื้อมันเจ๊าอยู่เนาะ ไหว้ในจิตในใจ๋ ว่าในจิตในใจ๋ปู๊น ไปว่าดังหื้อกั๋น ว่าในใจ๋ก็จะไปว่าดังเขาเจ้น ลูกหลานจะตื่น เขาเยียะก๋านวันค่ำวันค่ำ อ้าว อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตาโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสะยุคานิ อัฏฐะปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ จายันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวังตวัง วิชโย โหหิ ชยสสุ ชยมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุตติตัง สุขะโน สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวา ทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ ปิ๋นเก๊าปิ๋นโหนำสวดมนต์ไปปิ๋นตี้เรียบร้อย ก็ขอคุณของพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จุ่งได้ดลบันดาลมาปกป้องคุ้มครองฮักษาครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระสงฆ์องค์สามเณรเจ้าอยู่กับวัดกับวา มีสรีติขา มีความสง่าราศี แล้วก็มีความงอกงามไพบูลย์ในพระพุทธศาสนา อยู่ก้ำจูปู๋จาเผยแผ่สัจธรรมกำสอนขององค์สรีสัพพัญญูพระพุทธเจ้า เป๋นเนื้อนาบุญศรัทธาได้กราบไปไหว้สักการะปู๋จา และก็นำจิตนำใจ๋เป๋นประธานในก๋านกึ๊ดสร้างห้างแป๋งก็ดีนะ เป๋นเก๊าเป๋นกั๋น เป๋นตี้นำบุญของป้อออกศรัทธาเนาะ ศรัทธาญาติโยมเฮาก็ดีเนาะ คนเฒ่าคนแก่ คนหนุ่มคนกำ ใหญ่น้อยจายญิงก็ขอหื้อมีสรีติขา อายุหมั้นยืนยาว มีสุขภาพพลานามัยสมบูรณ์ แข็งแรง หน้าแดงแสงเหือ กิ๋นข้าวลำ กิ๋นน้ำลุงเน่อ อยู่ดีมีสุขกั๋นจุผู้จุคน ศรัทธาญาติโยมตังหลาย อ้าว ต่อไปก็จะเอิ้นเอ่ยไปตังสถานีวิทยุตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาเจ้าข้าตังหลายนะ ตี้เปิ้นได้ฮับสัญญาณในรายก๋านธรรมะช่วงต๋อนเจ๊า เวลาตี 3 เถิงตี 5 หื้อศรัทธาญาติโยมอยู่ตังบ้านได้ฟังกั๋น บางพ่องก็ยังหลับลุกเต๊อะ ก็เป๋นอาหารต๋าอยู่เน่อ เดี๋ยวนี้นะ ก๋านพักผ่อน นอนหลับเนี่ยมันเป๋นก๋านพักผ่อนสายต๋า อาหารต๋าแต๊ๆ แต่ว่าเวลาเปิ้นตื่นมาก็มีหลายอยู่เน่อเนาะ โอ้ เวลาเดี๋ยวเนี่ย ใผตุ๊ลุงใผจะมาตื่นฟังตุ๊ลุงเขาหั้นนี่นะ ก็มีอยู่ตี้เปิ้นนอนบ่หลับนะ แต่ตุ๊ลุงนี่มันตื่นโตเฮ้ย กั๋นเวลาเถิงคิวตุ๊ลุงนะ บ่เป๋นหลับบ่เป๋นนอนอะ ซะเดียวก็หลับละวิทยุ ตี 1 อะ ลุก ลุกก็ อ่ะ กั๋นนาฬิกา ต๊อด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  ก็ปดีดพืดอะเน่อ ตึงมาเปิดสถานี เปิดเพลงเก่าหื้อศรัทธาได้ฟังกั๋นโม่นแหละอี้เนาะ ขอบคุณสถานีวิทยุคลื่นเพื่อการศึกษาศาสนาและวัฒนธรรม วัดฝายหินเน่อ ตำบลสุเตป อำเภอเมือง จังหวัดเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์ ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ต้านพระอาจารย์ก็ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย สถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์เน่อ โดยเมตตาบารมีธรรมหลวงป้อพระครูสุจิตตานุรักษ์ เจ้าคณะอำเภอฝางนะ และก็ขอบคุณตุ๊ปีจำเริญ โชติธัมโม แห่งวัดสันโค้ง อำเภอแม่อาย ขอบคุณตังตุ๊ปีอมรเทพ อุปสันโต อุดเถิน ตุ๊ปีโจเน่อ อันนี้ครอบคลุมไก๋ตึงสามอำเภอ ได้ยินโทรเถิงกั๋นหมด บึดก็โทรกั๋นมา สถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำ คืนนี้ไปไก๋ไปแผวเมืองลี้ปู้นนะ สถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูวาปีวรมานิต พระอาจารย์ชวลิต ชัยวังโส ลิงก์สัญญาณไปแล้วสายใต้ โต้เสียงดังฟังชัดนะ ฟังเพลงโม่น แม่เพ็ญขาวเตี้ยเปิ้นโทรมา โอ้ ฟังเพลงม่วนดีตุ๊ลุงนี่นะ สถานีวิทยุมนต์เสียงธรรมจากอำเภอแม่แจ่ม ตั้งอยู่ตี้วัดบุปผาราม ตำบลช่างเคิ่ง อำเภอแม่แจ่ม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อเจ้าคณะอำเภอแม่แจ่มเน่อ ขอบคุณตุ๊ปีปลัดอุทัยโดย สถานีวิทยุเน็กแนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านโจ๋ง ตำบลทุ่งกว๋าวนะ ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปางเน่อ สถานีวิทยุคลื่นธรรมะของชุมชน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์ สถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนะเน่อ สถานีสุดท้าย สถานีตี้ 9 สถานีวิทยุ R Radio Network FM 99.50 วิทยาลัยเทคโนโลยีและการจัดการ กฟผ. แม่เมาะ ลำปาง นี่ อันนี้นะ เก้าสถานีใหญ่ๆ กั๋นเน่อ ศรัทธาญาติโยม ตี้เปิ้นได้มีน้ำจิตน้ำใจ๋ หันความสำคัญ คนเฒ่าคนแก่ใค่ฟังน้ำฟังธรรม เวลา 3 โมงเนี่ย มันเป๋นเวลาเหมาะสำหรับคนเฒ่าเปิ้นตื่นเจ๊า ศรัทธาญาติโยมตังหลาย ตื่นเจ๊ามาก็ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเสี้ยงเน่อ เอาเพ็งมากล่อมเกลาจิตใจ๋ เอาธรรมมาล้างจิตล้างใจ๋น่ะเนาะ นะ น้ำใสสวยหน้า น้ำธรรมล้างจิตล้างใจ๋ อย่างตุ๊ลุงดอยเปิ้นว่าน่ะ นะ เพราะนั้นก็ฟังกั๋นไป แต่ก่อนนี่จะฟังน้ำฟังธรรม โอ้ย ต้องรอเข้าวัสสาก้า กั๋นเปิ้นมีกิ๋นมีตานหยังก็บ่ได้ฟัง บ่าเดี่ยวนี้ส่งเถิงตี้ ศรัทธา หลับอยู่แต๊ๆ ก็ได้ฟัง โห ก็หลับไปได้ฟัง หื้อตุ๊ลุงอู้ไปเลย ก็มันฝันฟังอะ ฝันฟังเอง ราะนั้นศรัทธาญาติโยมตังหลายก็ฟังกั๋นไป วันนี้ก็มีกิจกรรม เสร็จจากกิจกรรมมีนิทานแถมสองเรื่องยาว นิทานอิงนิยาย บ่ใจ้นิทาน อันนี้นิทานในธรรมนะโยมเนาะ นิทานเรื่องตี้นึ่งก็พระสารีบุตรโปรดมารดา เรื่องตี้สองก็กุลบุตรผู้บำรุงดูแลบิดามารดา โห ม่วนอันนี้นะ นิมิตตัง สาธุรูปานัง กตัญญูกตเวทิตา ความกตัญญูกตเวทีนั้นเป๋นนิมิตหมายของความเป๋นคนดีนะโยมเนาะ ใผจะดีจะเลวก็ผ่อตี้ก๋านกตัญญูเนี่ยนะ ฉะนั้นก็ก่อนตี้จะเถิงนิทาน ก็วันนี้จะมีกิจกรรมเนาะ ศรัทธาญาติโยมตังหลาย โอ้ วันนี้ยกยอดวัดมาอยู่ตี้บ้าน เอาอกเอาใจ๋อี่ป้ออี่แม่เขาตี้ไปวัดไปวาบ่ได้ แต่ไปก็ได้อยู่ตวย มันมีพายุล้อเข็นไป โห เถิงขนาดนั้นนี่บ่ไปเตื้อหลวง แต่ว่าเวลามีก๋านมีงานเนี่ยนะ ศรัทธา เปิ้นยู้ล้อเข็นเข้าไปในวัด เอาอี่แม่อุ๊ย อี่ป้ออุ๊ย ไปไหว้พระเจ้าก้า ไปทำบุญก้า มันเกิดปีติ เฮ้ย เฮาหันแล้วกาดอกหอ หันแล้วกาดอก ก็มีงานวัดงานวาน่ะ เปิ้นเข้าไปวัดไปวา ไปไหว้ไปสา เอาอกเอาใจ๋อี่แม่ เฒ่าแก่แลหม่อนมาแล้ว ใค่ไปวัดแต๊เน่อ ลูกหลานยู้ล้อเข็นเข้าไปในวัด มันเกิดปีติเน่อ ศรัทธาเน่อ เนี่ย งานวัดก่อนมันม่วนแหละ ศรัทธาญาติโยมเนาะ เดี๋ยวนี้ก็เฮาก็จัดกั๋นภายในก่อนนะ เอาละเน่อ ศรัทธาญาติโยมตังหลาย เฮาก็จะได้ทำกิจกรรม อันดับแรกนี่เฮาก็จะได้สุมาแก้วเจ้าตังสามประก๋านเหียก่อนเน่อ นะมามิ พุทธัง กุณะสาคะรันตัง นะมามิ ธัมมัง มุนิราจะเตสิตัง นะมามิ สังฆัง มุนิราจะสาวะกัง อัจจะโย โน ภันเต อัจจะกะมะ ยะถา พะเล ยะถา มูลาเห ยะถา อะกุสะเล เย มะยัง พุทธะ ธัมมะ สังฆะ สังฆะเตสุ รัตติรัตะเนสุ อะตีเต วะ ปัจจุปันเน วะ อะวิวะยะติ วะ ระโห วะ กาเยนะ วะ วะจายะ วะ มะนะสะ วะ ปะมะตัง วะ อะกาละวัง วะ อะกาสิมหา ติสวา ยะถา ธัมมัง ปะฏิกะโรมะ เตสัง โน ภันเต พุทธะติรัตะนัตตะยัง อะนุกัมปัง อุปาทายะ อัจจะยัง อัจจะยะโต ปะฏิกัณหาตุ ขัมมันตุ สัพพัง โตสัง อะยะติง สังวะริสา มะนะ ปุณเณวัง กะริสามะ สัญจิจจะ โตสัง อะสัญจิจจะ โตสัง สัพพัง โตสัง ขัมมันตุ โน แล้วไปอย่างนึ่งแล้วนะโยมเน่อ แล้วไปอย่างแล้ว อันนี้สมมุติว่าเฮามาวัดนี่นะโยมเน่อ โอ้ย ไปวัดไปวา คนก็หลายเน่อ ดู คนไปตานก๊กข้าวโฮงก็มี คนเปิ้นมาจิธูปจิเตียน ไปไหว้พระธาตุก้าก่อนหยังก็นักสานกั๋นนะ เดี๋ยวนี้ก็เฮาจะได้โยงข้าวภิกขาหาร สุมาข้าวภิกขาหาร สุมาข้าวภิกขาหารกั๋นเหียก่อนเนาะ แล้วเฮาก็จะได้โยงข้าวบาตรกั๋น แล้วจะได้ตั้งแถวเน่อ ตั้งแถวใส่บาตรหยาดปกกั๋นนะ ตั้งอกตั้งใจ๋เน่อ นะมามิ ตุปะบุปผาราจะตะเน โอตะนะภิกขาหาระตะเน สหะปะริวาระตะเน วะระตะขิณะเย กายะตวาเร วะจีตวาเร มะโนตวาเร สัญจิจจะ ปะมะเตนะ วะ อะสัญจิจจะ ปะมะเตนะ วะ กายะกัมเมนะ วะ วะจีกัมเมนะ วะ มะโนกัมเมนะ วะ อะตีตะโตสัง ปัจจุปันนะโตสัง สัพพังโตสัง ขัมมันตุ โน ตุติยัมปิ ตะติยัมปิ นะมามิ ตุปะบุพพาราชตาเน โอตานาภิกขาหารัตตาเน สหปริวารัตตาเน วรัตตขิณาเย กายะตวาเร วจีตวาเร มโนตวาเร สัญจิจะปะมาเตนะวา อสัญจิจะปะมาเตนะวา กายกัมเมนะวา วจีกัมเมนะวา มโนกัมเมนะวา อตีตะโตสัง ปัจจุปันนะโตสัง สัพพังโตสัง ขมันตุโน แล้วไปแถมอย่างนึ่งแล้วเว้ย แล้วไปแถมอย่างนึ่งแล้ว เอา ปู่ลาม เอิ้นกำละปู่ลาม ปู่ลามมันเสียงดังนะ คิ้วมันเว้า มันออกตี้เว้านะ ศรัทธาเฮาตังหลาย อยู่ตังลุ่มตังลางอะ จะไปอู้กั๋นก่า เอาเน่อ ป้อจ๋ารย์ ป้อเจริญมาแล้ว เออ ปู๋จาข้าพเจ้าเน่อ อิมังโอตานะปิณฑาตานัง ติรัตตานานัง สักกะจัง เตมะ ปูเจมะ ตุติยัมปิ อิมังโอตานะปิณฑาตานัง ติรัตตานานัง สักกะจัง เตมะ ปูเจมะ ตติยัมปิ อิมังโอตานะปิณฑาตานัง ติรัตตานานัง สักกะจัง เตมะ ปูเจมะ ติกะละตัง หิตายะ สุขายะ ยะวะ นิพพานายะ สังวัตตันตุโน เอาแล้ว จบไปแถมอย่างนึ่งแล้วลุงเอ้ย ต่อไปก็จะได้โยงเข้าบาตรเน่อ ตั้งอกตั้งใจ๋เน่อลุงเน่อ ใค่เข้ากล่องหื้อหน่อยนึ่ง แง้มไว้ก็ได้ ผ่อป้อจ๋ารย์หั้น เปิ้นเยียะเป๋นเนติแบบอย่าง เอามีกระติกก็ไขฝาหื้อหน่อย เข้ากล่องก็ไขฝาหื้อหน่อย บ่ดูอ้ายออกจุ่งจุ่ง จะไปไขเมิน มันจะยื่นไป สาธุ โอกาสะ โอตานะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุโน นิจจัง โอตานะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุโน นิจจัง โอตานะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุโน นิจจัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ก๋านทำกิจกรรมเน่อ ก๋านโยงเข้าบาตรก็ดี สุมาเข้าภิกขาหารก็ดี สุมาขันแก้วตังสามก็ดี ก็จบลงไป ตั้งนี้ไป เอา ใผจะไป ไปตั้งแถวตี้โฮงหลวงปู้นเน่อลุงเน่อ ศรัทธาเฮาไปตั้งแถวตี้โฮงหลวงปู้นนะ ป้อจายอยู่แถวหน้า เตวดาอยู่แถวหลัง ใผมีแคปก็ถอดเกิบเอ ใผซุบหมวกก็ถอดกุ๊บเอเน่อ ตั้งอกตั้งใจ๋เน่อ ตั้งอกตั้งใจ๋ อันหมู่ขะโยมละมีแน่หมด แก้วเขามา เขาจูเขาอะ มีไหน มาเซาะหากา สูเขาไปอยู่ตี้ไหน มากุ่มงุ่มอยู่หั้นน่ะ มา คนเฒ่านี่เนาะ มากดเฟซกดไลน์อยู่หั้นน่ะ เอาซามูไรข้าวสาร กะละมังถังเป้เกมกา เกม เนี่ย ตุ๊ลุงทาเดินแล้ว เดินแล้ว ก่อนตี้เฮาจะใส่บาตรก็โยงเข้าใส่โห เจาะเข้าใส่โหเน่อลุงเน่อ ลำเปิงว่า ข้าวของข้าพเจ้า ขาวดังดอกบัว ยกขึ้นเหนือหัว ถวายแด่พระสงฆ์ จิตใจจำนงตรงต่อพระนิพพาน ขอให้ถึงเมืองแก้ว ขอให้แคล้วบ่วงมาร ขอให้ทันศาสนาพระศรีอาน ในอนาคตกาลโน้นเทอญ สาธุ อ้าว ใส่บาตรกอยเยาะกอยหย่องเน่อลุงเน่อ จะไปเอามือเหลนถูกฝาบาตร ถูกบาตรเปิ้น สุโขโหมะ สุโขโหมะ ไปใจ๋ๆ แล้วก็หลังจากว่าใส่แล้ว โอ้ เข้าลุ้นบาตร ข้าม ข้าม เข้าลุ้นบาตรตี้ตุ๊ลุงทาแบบ โว้ย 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 โอ้ มาประกบเลย ประกบเลย ตุ๋นใดตุ๋นนั้นน่ะ ขะโยมก็มีจะหลาย ตุ๊พระมีกี่ตุ๋น เฮ้ พระมีสามตุ๋น ตุ๊ลุงก็มีตุ๊ลุงทา มีสี่ก้อด้วยกั๋นเนี่ย ก็มีในหมด ก็ไปมี เณรหมู่นี้บ่ใจ้เณรลูกหลานบ้านเฮาลู ก็เณรตี้ไหนน่ะ ก็เปิ้นอยู่ปู๊นเอ เซออันอำเภอสบเมยปู๊นเอ เปิ้นมาเฮียนหนังสืออะ ก็ลูกหลานเอาไปไหนหมด ก็ลูกอี่แม่หลานอี่แม่ยังเอามาโบสถ์นี่ เออ นั่น วัดใหญ่วัดหลวงนี่มีตุ๊เจ้าพระเณรสามสี่ก้อ โจตนากั๋นเนี่ย โจตนากั๋น หลังจากใส่บาตรมาแล้วเน่อลุงเน่อ ตุ๊เจ้าตุ๊ลุงทาเขาเปิ้นก็จะมานั่งตี้อาสน์ตี้บุนเตงน่ะ เรียบร้อย บุนเตงนั้นบ่ใจ้ตี้ไปนั่งเน่อลุงเน่อ แตนสังนั่นนะ เมื่อก่อนนี่ ปะโถ เสียบสมัยตุ๊ปอนะ กั๋นหันละอ่อนนะ ใผก็ดี คนบ้านมานั่งนะ เปิ้นนึ่งเอาอันไม้เสียฟาดเลยแหละ เปิ้นว่าบ่ดีนั่งนะ เอ้ยดู แตนสังใหญ่นะ เปิ้นว่ามันบ่ดีนั่ง แล้วก็อันแตนธรรมาสน์ตี้เปิ้นนั่งเตสน์ธรรมนั่นนะ ถ้าว่าคนธรรมดาไปนั่งนี่เมยเลยนะลุงนะ ปะโถ มันแฮงอย่า เออ คนถ้าว่าเป๋นตุ๊เจ้าพระเณรก็ต๋าม ถ้าว่ามันใจ้ขึ้นไปเตสน์แล้วไปนั่ง เออ มันได้นะ เปิ้นนั่งเฉพาะนั่งเตสน์ธรรมปู๊นเน่อ แตนธรรมาสน์เนี่ยนะ ศรัทธา ฉะนั้นใผตานแตนธรรมาสน์เนี่ย ตานของสูงกำแล้วเน่อ สูงส่งกำแล้วเนี่ย บ่ใจ้มันดี ใผมันจะได้ไปนั่ง แล้วก็มันศักดิ์สิทธิ์ตวยนะ ปะโถ กั๋นขึ้นไปนั่งแล้วนะ ปะโถ ตุ๊ลุงขึ้นไปนั่งว่านะ ผ่อมาตังลุ่มเนี่ย ปะโถ ต๋านี่ ปะโถ ขี้ต๋าล้ำเหลือ เออ แล้วเฮาอยู่บุนคนเดียวเป๋นพระเอกอะ งามมันก็บ่ใจ้นี่ เสียงโยงๆ อะนะ มันแฮงอะ โธ่ เอาละเนาะ ศรัทธาญาติโยม ต๋อนนี้ก็มานั่งกั๋นเรียบร้อย นั่งกั๋นเรียบร้อย วันนี้ได้ฮับเกียรติจาก โธ่ ท่านผู้มีเกียรติหลายเน่อ ท่านนายกก็มา รองนายกก็มา ท่าน ผอ. ก็มา ครูบาอาจ๋ารย์ ป้อครูแม่ครูเขาเปิ้นก็มากั๋นหลายเน่อ ป้อกำนัน ป้อหลวง ผู้จ้วย ป้อกำนัน โอ้โห มีหลายนะ ป้อกำนันน่ะ ดูตี้ตุ๊ลุงฮู้จักอะ ป้อกำนันวิวัฒน์ ปัญโญยอด หนองล่องเนี่ย เปิ้นอยู่ปู๊นนา อยู่บ้านอาจ๋ารย์เณรหลักครับ ป้อกำนันสาธิต ป้อกำนันใหญ่ ศรีกุณะ อันนี้กำนันตำบลวังผางปู๊น ป้อกำนันบุญทรัพย์ ปัญญา อันนี้ก็กำนันตำบลดอยหล่อ อันนี้ประธานชมรมกำนันผู้ใหญ่บ้านตำบลดอยหล่อ ตี้ตุ๊ลุงอยู่เนี่ยก่ะ แล้วก็กำนันบรรเลง ป้อกำนันบรรเลง ย้ายยองก็เหล่ายาวก่ะเนาะ ป้อกำนันเทวิน จอมพันธ์ ตำบลน้ำดิบเน่อ ดู โอ้ เปิ้นมากั๋นหลาย ป้อกำนันสุรันต์ จุ่มเขียว แม่นอยู่ก่ะ แม่นปิ๊นอยู่เนาะ ตำบลตาตุ่ม ปี้อ้ายใต้โหเขานะ แล้วก็นายกเดชา ทองเพ็ญ นี่ตำบลตาตุ่มเนาะ โอ้ ป้อกำนันจิตติ แปงทอง อันนี้กำนันอี๊ดนี่เปิ้นเป๋นอดีตกำนันนะ ปะโถ เปิ้นขายลาบในตุ่นยางนะ ปะโถ คุ้มริ้ว ป้อหลวงมงคล มูลชีพเขา ตะไล ปงชัยเขา โอ้ ป้อกำนันเก่า อันนี้เข้าวัดเข้าวาเน่อ เป๋นกรรมการไวยาวัจน์ตวย ป้อกำนันลือชัย กันทาดง ดู ไปอยู่ดงหลวงมาเนี่ย ป้อกำนันสุทิน สุรินตะ อันนี้อยู่ปากตางเจริญ อันนี้ป่าอดีตกำนันตำบลดอยหล่อเขานะ มีผลงานหลายเขาแหละเนี่ย ป้อกำนันสุทิน สุรินตะนะ ก็แก้ววัดนะ เป๋นกรรมการวัด โอ้ ปี้อ้ายใต้โหเขาตวย กำนันชาญ ตะบุญทง ศพทาบุญบ้านก่องปู๊นนะ ป้อกำนันสันติสุข ชัยวงศ์ ตวย อดีตกำนันตำบลน้ำดิบ อันนี้ก็ปี้อ้ายใต้โหตุ๊ลุงเหมือนกั๋นนะ แล้วก็ปี้อ้ายใต้โห กำนันเมืองเหนือภาพยนตร์ก่อนนะ เป๋นโฆษกหนังดู ป้อกำนันสินชัย ปาน้อย จากผาเงิบ สุดแดนแห่งป่าซาง ดู กำนันก็มา ป้อหลวงก็มากั๋นหลาย อันดับแรกนี่ก็จะได้จิตุงจิเตนเน่อ ศรัทธาเนาะ เอาละ จะได้เวลา จะได้ไหว้พระฮับศีลแล้วเน่อ เอาปู่ลาม ปู่ลาม เขาเยียะอู้กั๋นแล้ว ปู่ลามเอิ้นกั๋นละ ศรัทธาตังหลายอะ ไปอู้กั๋นอะ ดัก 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 เปิ้นจะเริ่มแล้วนะ อันนั้นแม่หยังน่ะ โอ้ อันนั้นแม่โอนกั๋นน่ะ ยายพร แม่ปาเขาน่ะ โอ้ ยายโอน แม่ปาเขาก็มาเนาะ เอาหัวสุมกั๋นเนี่ยน่ะ มาอู้กั๋นเรื่องวัคซีน วัคซีนอะ โควิด โควิดอะ ซิโนแวค ซิโนแวค ว่าไปเลย ป้อลามเปิ้นว่าซิโนแวคก้า เออ นั่นน่ะ ดักกั๋นเน่อ ดักกั๋นเน่อ เอา จะเอาแล้ว จะเริ่มแล้ว อ้าว ต่อไปก็เอาละ อันดับแรกนี่ก็จะได้เจิญป้อกำนันมาจิธูปจิเตนกั๋นเน่อ ป้อลาม ป้อลาม จิเตนเลย จิเตนสะนนตั้งมั่นไว้ก่อน ศรัทธาเฮาตังหลาย บัดนี้เป๋นเวลาอันเป๋นมงคลแล้ว เนี่ย ป้อครูโอน ป้อครูโอนก็มานะ ปราม จุดเตียนชนวนตั้งมั่นไว้ ต่อนี้ไปจะได้เจิญต้านนายกองค์การบริหารส่วนตำบล เป๋นประธานในก๋านจุดเตียน ธูปเตียนปู๋จาพระรัตนตรัย อ้าว ศรัทธาเฮาตังหลาย ประนมมือเงียบนะครับ เงียบ เงียบ ดักก่อน ใจ๋ดีเป๋นพระพุทธ ใจ๋บริสุทธิ์เป๋นพระธรรม ใจ๋งามคือพระสงฆ์ โอ้ ป้อครูเปิ้นจะว่าไปนักขนาดแหละ เกี่ยวกับอันจุดธูปจุดเตียนนี่นะ โอ้ เป๋นตี้ละเมาเอาใจ๋เน่อ เอา ป้อหลาม ป้อหลาม จิเตียนเรียบร้อยแล้วเนาะ ปู่จ้อย ปู่จ้อย เกียนขันอันศีลหื้ออันตุ๊ลุงทากำ เอาละ เอา ป้อหลาม เอาเลย ป้อหลาม เอาเลย มันหล้า มันควายแล้ว จะไปรีรอ ไฟไหม้หลงเขาแล้ว ผมก็จะไปมัดหอมอยู่ เอา ต๋อนนี้ไปจะได้ไหว้พระรับ จะได้รับศีลเน่อ ศรัทธาเน่อ ตั้งอกตั้งใจ๋เน่อ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะคะมะนัง นิฏฐิตัง ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย สาธุ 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 อันนี้เป๋นหัวใจ๋มันนะ ศรัทธาเนี่ย หัวใจ๋งานเฮาละ เฮาฮับศีลแล้ว เก็บไว้ดีๆ นะโลงเน่อ ไว้ในจิตในใจ๋ไปเสียมันหายนะ แม้แต่ข้อเดียว กั๋นมันหายไปก็บ่เป๋นหยัง เสาร์หน้าตุ๊ลุงก็มาปั๋นแถมอากั๋นเนาะ เตื้อมันก็สะหลำไป จุลูกจุหลานพ่องก้าเอ้ยนะ ป้อก้านายขายเปิ้นก็มีดูเนาะ เปิ้นก็ว่าแป๊ดหื้อหน่อยนึ่งเอ้ยนะ ก็ซื้อมา 20 เนี่ยก็ขาย 20 เนี่ย บ่ได้หยังตุ๊ ซื้อมา 20 เนี่ยขาย 25 เอาเต้าตื้นนั่นน่ะเอ้ย หมายความว่ามันก็มีพ่อง ศีลห้าข้อนี่ ศีลข้อตี้สี่เนี่ยหนักเหลือเปิ้นนะ จุเนี่ยนะ จุหลายกั๋นเนี่ยเนาะ แต่ว่ามันจะจุเปิ้นตกเบ็ดเสียของเน่อเนาะ ฮับไว้ดีๆ เน่อโลงเน่อ เอามาว่าหื้อศรัทธา เอามาเปิ้นไปวัดไปวาบ่ได้ เอามา เฮามาทบทวนกั๋นนะ ทบทวนกั๋น เปื้อว่าบ่หื้อเฮาได้ลืมกั๋น โอ้ ได้ไปวัดไปวาเมินเนาะ แต่หึงอะตั๋วเอ้ย ตุ๊มาว่าอี้ก็ดีแล้ว อี้ป้ออี้แม่เขาก็จะได้อันทวนความจ๋ำ มันจะลืมไปนะ อ่ะ ต๋อนนี้ไปตุ๊ลุงจะได้สวดพญานกยูงทองเกิ๋นเน่อ ไปตี้ไหนตางใดก็ขอหื้อแคล้วคลาดปลอดภัย ไปรถไปลายวดยานพาหนะก็ขอเดินทางปลอดภัย ตึงไปตึงมาทุกตารางกิโลเมตรของการเดินทางเน่อ โอ้ พญานกอินทร์นกยูงทองนี่นะ เปิ้นจ๋ารจะยับได้ 7 ปี๋เกิ๋นเน่อ นายพรานนี่นะ ผลสุดท้ายก็มาก้านกับนกแม่ นกตั๋วเมียเนาะ ต๋ามตี้แม่น้อยกาดนัดเล่าหื้อฟัง มีต๋ำนานเนาะ ประวัติความเป๋นมาเปิ้นมีนะ แล้วเฮาไปตี้ไหนก็หื้อแคล้วคลาดปลอดภัย ไปก๊าไปขายขอหื้อกำฮุ้งกำไฮเน่อ เจ้าปี้น้องแม่ก๊าแม่อ่อนก็โทรมาดู ขอหื้อก๊าแม่นขายหมาน เฮมาก๊าขึ้น เงินไหลนองทองไหลมา แต่ว่ามันจะขาย มันจะว่าขายอัน ค่ากำไรเกินควร เปิ้นอยู่ได้ เฮาอยู่ได้นะ สงเคราะห์กั๋นไป เปิ้นก็เอาไปเลี้ยงลูกเลี้ยงผัวเปิ้นเนาะ เอากำไรเล็กๆ น้อยๆ นะ เอาละเน่อ อุเตอาเปนะ โมหะปริตรนะ ใผว่าได้ก็ว่ากั๋น ว่าตวยมันแต้น เป๋นหยังตุ๊ลุงว่าจ้า มันได้ขี้หลุงนะ อันนี้นะ ว่าโวยหื้อหน่อยนะ อุเตตะยัญจะ กุมา เอกะราชา หะริสะวัณโณ ปะทะวิปะภาโส ตัง ตัง นะมัสสามิ หะริสะวัณณัง ปะทะวิปะภาสัง ตะยะสะ กุตตา วิหะเรมุ ทิวะสัง เย พราหมะณา เวทะกุ สัพพะธัมเม เต เม นะโม เต จะ มัง ปะระยันตุ นะมะตุ พุทธานัง นะมะตุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กัตวา โมโร จะระติ เอสะนา อะเปตะยัญจะ กุมา เอกะราชา หะริสะวัณโณ ปะทะวิปะภาโส ตัง ตัง นะมัสสามิ หะริสะวัณณัง ปะทะวิปะภาสัง ตะยะสะ กุตตา วิหะเรมุ รัตติง เย พราหมะณา เวทะกุ สัพพะธัมเม เต เม นะโม เต จะ มัง ปะระยันตุ นะมะตุ พุทธานัง นะมะตุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กัตวา โมโร วะสะมะกัปปะยิติ โมหะปะริตตัง เอาแล้ว สวดพุทธคุณ ธรรมคุณ นี่สวดอันพญานกยูงทองเน่อ ศรัทธาเน่อ ใผใค่หันพญานกยูงทอง ไปผ่อตี้วัดหลังถ้ำนะ วัดดอยหลังถ้ำ วัดดอยหลังถ้ำนี่ กั๋นเฮาไปนะ จะได้หันพญานกยูงทอง นกลุงมาหั้นนะ เปิ้นจะมาหั้น แต่ก็ไปผ่อตางรถไฟ ไปผ่อตางรถไฟมันเก่าตวยนะ เอาละ ต๋อนนี้ตุ๊ลุงก็จะได้สวดยอกุลหลวงกั๋นเน่อ ศรัทธาเน่อ ยอกุลหลวงก่อน แล้วก็จะมาแผ่เมตต๋าแถมเมียกะนะ แผ่เมตต๋า ศรัทธาญาติโยมตังหลาย อันนี้กำไหว้กุลโลมเน่อ ศรัทธาเน่อ ผู้ก็เอากุลโลมหลวงของท่านพระครูวอนะ วอหยังตุ๊ วรธรรมนาถนะ ท่านวอ ท่านวอ วรธรรมนาถ ผู้เปิ้นจะมาเข้ารายก๋านนะ วัดหนองเหงเน่อ อ้าว สาธุ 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 ข้าแด่พระติไตรรัตน ผ่านแผ้วพระแก้วเจ้าตังสามประก๋าน ผู้ข้าตังหลาย ขอยกมือ 10 นิ้วขึ้นตั้งวางคิ้วไก่เก๊าเกศา จักขอนมัสก๋านคุณปิต๋า คุณพระปิต๋า 21 คุณพระมารดา 12 คุณพระแม่โพสพ 39 คุณพระพุทธเจ้า 56 คุณพระธรรมเจ้า 38 คุณพระสังฆเจ้ามี 14 คุณอาจ๋ารย์มี 10 คุณกรรมฐานมีแปด คุณไฟมีหก คุณลมมีเจ็ด คุณแม่ธรณีมี 21 คุณพระแม่น้ำคงคา 12 คุณอักขระ 33 คุณศีลห้ามี 11 คุณศีลแปดมี 12 คุณพระศีล 10 มี 21 คุณจตุปาริสุทธศีลมี 27 คุณอรหันตะคือมรรคสี่ผลสี่นิพพานนึ่ง รวมเป๋นเก้า คุณอาสาสะปัสสาสะ นิวะนิสาวะอาสา คุณพระวิหาร 84,000 หลัง คุณพระมหาเจติยาเจ้า 84,000 ดวง ผู้ข้าขออาราธนาคุณพระคุณเจ้าตังหลายเหล่านี้ จงมาเป๋นสร้อยประดับสำหรับก๋ายอันประเสริฐ อันเมื่อผู้ข้าพเจ้าตังหลาย ได้เสี้ยงจีวิตไป ดับสังขารไป ปี๋นี้เดือนนี้ วันนี้ยามนี้คืนใดดังอั้นก็ดี ผู้ข้าตังหลายก็ขออาราธนายังพระคุณเจ้าตังหลาย จงมาเปิดประตู๋พระนิพพานคือเวียงแก้วแก่ผู้ข้าตังหลายแด่เต๊อะ นิพพานะปัจจโย โหนตุ โน นิจจัง นิพพานัง ปะระมัง สุขัง เอาแล้ว อันนี้เป๋นต๋ำฮาเน่อ ของอาจ๋ารย์หลวงป้อพระครู ต้านหลวงป้อสำริดจากสบวาก เดี๋ยวนี้เปิ้นได้อยู่วัดอยู่แม่แจ่มก่อนแล้วนะ อาจ๋ารย์สำริดจากแม่แจ่ม เปิ้นมอบหมายหื้อตุ๊ลุงแต่หึงอะเมินเนาะนะ ก็เลยเอามาว่าเนาะ เปื้อความเป๋นมงคลนี่ก่ะนะ มอบปอบผญาหื้อตุ๊ลุง ต่อไปจะได้แผ่เมตตาเน่อ ศรัทธาเน่อ แผ่เมตตาหื้อตั๋วเก่าก่อน แผ่เมตตาหื้อตั๋วเองก่อน แล้วก็แผ่เมตตาหื้อสรรพสัตว์ตังหลายตวยเนาะ อะหัง สุขิโต โหมิ ขอให้ข้าพเจ้าจงมีสุข จงมีความสุข อะหัง นิททุกโข โหมิ ขอให้ข้าพเจ้าจงปราศจากทุกข์ อะหัง อะเวโร โหมิ ขอให้ข้าพเจ้าปราศจากเวร อะหัง อัพยาปัชโฌ โหมิ ขอให้ข้าพเจ้าปราศจากความลำบาก อะหัง อะนีโฆ โหมิ ขอให้ข้าพเจ้าปราศจากอุปสรรค สุขี อัตตานัง ปะริหะรามิ ขอให้ข้าพเจ้าจงมีความสุขกาย สุขใจ รักษาตนให้พ้นจากทุกข์ภัย อยู่เย็นเป็นสุขเถิด นี่ อันนี้แผ่เมตตาหื้อตั๋วเก่านะ แผ่เมตตาหื้อตั๋วเก่าก่อน แล้วค่อยแผ่เมตตาหื้อสรรพสัตว์ตังหลาย อ้าว ต่อไปแผ่เมตตาหื้อสรรพสัตว์ตังหลายตวย สัพเพ สัตตา สัตว์ทั้งหลายที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น อเวรา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรแก่กันและกันเลย อัพยาปัชฌา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้พยาบาทเบียดเบียนซึ่งกันและกันเลย อนีฆา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีความทุกข์กายทุกข์ใจเลย สุขีอัตตานังปริหารันตุ จงมีความสุขกายสุขใจ๋ รักษาตนให้พ้นจากทุกข์ภัยอันตรายทั้งสิ้นเถิด เอาแล้ว จบ ศรัทธาญาติโยมตังหลาย อันนี้เป๋นอันกำแผ่เมตต๋าก็ดี กำหยังต่างๆ ก็ดี ก็เอามาว่าหื้อศรัทธาได้ยินได้ฟังกั๋นเนาะ ได้ว่าตวยกั๋นนะ ได้ว่าตวยกั๋นก็แผ่เมตต๋ากั๋นไปเนาะ สัมปสัตว์ใหญ่น้อย สัตว์สี่ตี๋น สัตว์สองตี๋น สัตว์มีปีกบินบนหนอากาศ สัตว์ตี้บ่มีตี๋น อย่างเป๋นต้นว่าเหย่นก็ดีเนาะ ขี้เดินก็ดี เตอไปขุดหั้นขุดนี่ มันถูกขี้เดินนี่นะ มันจะมีตี๋นดูขี้เดินนี่นะ อันนั้นเฮาก็แผ่เมตต๋าหื้อเขาเจ้าตังหลาย หื้อเขาเจ้าตังหลายจงเป๋นสุขเป๋นสุข หรือว่าตังเจ้ากรรมนายเวรตังหลายเนี่ยนะ ตี้เปิ้นจะมาขอดกรรมกระตำเวรเฮา เจ้ากรรมนายเวรนี่มีหลายอย่างเนาะ สัตว์สิ่งหิ่งห้อยตี้เฮากิ๋นจิ๊นกิ๋นเนื้อเปิ้นนะ เป๋นแม่งัวโตควายก็ดีน่ะเนาะ เป๋นเป็ดเป๋นไก่ก้าอะ กั๋นเอากระดูกมากองเฮาเนี่ย เอาหนังนี่โถมโหเลยศรัทธาเนาะ กั๋นเฮาแผ่เมตต๋าหื้อเปิ้นก้าอี้เนาะ เฮาทำบุญไปหายังเจ้ากรรมนายเวร เขาก็จะมาขอดกรรมกระตำเวรเฮาอะเนาะ ไปทุกภพทุกชาติ นั้นนะ ผ่อลอกวันคนไทยเปิ้นทำบุญน่ะ อุทิศให้เจ้ากรรมนายเวรนะ ตุ๊ลุงเนี่ยนะ อันนั้นก็เป๋นก๋านตี้ว่าเฮาได้แผ่เมตต๋าไปเป๋นตี้เรียบร้อยเนาะ มีหยังกะแหมเดี๋ยวนี้ฮะ ก็เดี๋ยวตุ๊ลุงจะเล่านิทานหื้อฟังนะ จะเล่านิทานหื้อฟัง แต่ก่อนอื่นนี่ก็ขอประกาศให้หน่อยนึ่งว่า อันนี้ก็ศูนย์นกยูง ศูนย์นกยูงตี้วัดดอยหลังถ้ำนี่นะ อันเป๋นลูกศิษย์ลูกหาของครูบาตันเจ้า ครูบาพันธุ์ หรือว่าพระอธิการสมคิดปัญญาวชิโร ต้านอาจ๋ารย์นี่เปิ้นก็มีจิตเมตต๋า เปลี่ยนวิกฤตให้เป๋นโอกาส โมงนี่มันบ่ถูก มันบ่โมนสักตะหือนะ โมงก็เป๋นโมนไปนะปี้นะ แปลสภาพเป๋นบุญเน่อ โอ้ เปิ้นก็ปอดี เปิ้นเอามาถวายครูบา เป๋นลำรถ เป๋นลำรถนะศรัทธา อย่างใหญ่ อย่างงาจ๊างแดง อย่างทูมูฟ โอทู อย่างหลายๆ อย่างยี่ห้อนะ เปิ้นก็เอาไปแจกตานนะศรัทธา เอาไปแถวลำปาง เพราะหลายตี้ก่ะ ตี้เปิ้นบ่ได้กิ๋น ตี้เปิ้นนั้นล็อกดาวน์ก้าหยังก้าอี้นะ ไปหื้อโฮงฮ่ำ โฮงเฮน โฮงพยาบาล ไปแถวตำรวจทหารหมดอะ โฮงงานต่างๆ เปิ้นก็เอาไปแจกเป๋นตาน แปรสภาพเป๋นบุญนะ แล้วเดี๋ยวนี้เปิ้นก็เอาอยู่เนี่ย ใผเอามาหื้อเปิ้น เปิ้นก็เอาอยู่ เปิ้นจะเอาไปลำปางตวย โอ้ ขอบคุณปี้หนานหล่าเน่อ อดีตครูบายองกือ อันนี้เปิ้นก็เป๋นจิตอาสานะ ศรัทธาญาติโยมนะ เปิ้นก็ขุนไปขุนไปก็มาสมทบกับหลวงป้อ ต้านอาจ๋ารย์เฮาเนี่ยนะ อาจ๋ารย์สมคิดเฮานี่นะ โดยมีตังอ้ายนิกร ชัยน้อย ศูนย์นกยูง 601 เปิ้นก็เป๋นผู้ประสานงาน ฝากประกาศมาตวย ถ้าว่าหมู่ใก้หมู่ฮิมกิ๋มไก่ เดี๋ยวนี้มันใค่เม้นไปดอก อ้ายนิกรว่านะ ถ้าว่าหมู่ใก้หมู่ฮิม เปิ้นจะมีก๋านสร้างกิ่งสร้างลำไย สร้างโมงนะ เปิ้นก็ถ้าว่ามันเหลือเก๊าเหลือกอ ก็เอาไปหื้ออยู่เน่อ เปิ้นเป๋นโฮงตานนะโมง เอาไปอยู่ เอาไปไว้นะ พวกไปฮอมกั๋นตี้วัดดอยหลังถ้ำ ตำบลสะหลีเต๋ อำเภอบ้านโฮ่ง หั้นนี้เปิ้นโมนและบ่โต้ เปิ้นตุ้มน้ำยาเล้งกั๋น คนนี่อดๆ ตี้วัดดอยหลังถ้ำนะ หรือว่าจะได้ถ้าหื้อรถไปฮับก็โทรมาตี้ครูบาตันเจ้าเน่อ ครูบาพันธุ์ อาจ๋ารย์ต้านพระอธิการสมคิด ปัญญาวชิโร เบอร์โทรศัพท์ 089 261 2432 เนี่ย เบอร์ครูบาเน่อ 089 261 2432 นะ ถ้าได้ยินก็ หรือว่าจดแต้นบึกก็โทรมาดำเน่อ เมตตาบารมีธรรมก็เอาไปฮอมกั๋นได้นะ สำหรับผลหมากรากไม้ โมงก็ดี น้ำแก้วก็ดีนะ หลายอันหลายอย่างเนาะ อันนี้ก็อู้เอิ้นหื้อฟังนะ ศรัทธาญาติโยม ตะวานี้ก็เป๋นวันเกิดของครูบาตันเจ้า ครูบาเจ้าศรีวิชัยเน่อ นักบุญแห่งล้านนาไทย แต่คืนแล้วฟังหลวงป้อเปิ้นเล่าเถิงว่าก๋านบูรณะปฏิสังขรณ์ซ่อมแซม ไปแป๋งวัดแป๋งวาไปนั่งหนักอี้นะ โธ่ มีเป๋น 200 ป๋ายบ่กา เปิ้นว่านี่เป๋น 70,000 บ่นะ วัดนั้นก็ไป วัดนี้ก็ไป ครูบาเปิ้นก็ไปกึ๊ดไปสร้าง โธ่ นักบุญแห่งล้านนาเฮาแต๊ๆ แล้วก็ก่อนหน้านั้นก็ได้ยินอาจ๋ารย์ยอดเนาะ อาจ๋ารย์ยอดนี่เปิ้นเล่าประวัติ โอ้ย ฟังแล้วก็ม่วนอกม่วนใจ๋ เปิ้นไปแป๋ง แล้วก็เปิ้นถูกนะ เปิ้นว่าดีแล้วอย่าเด่นจะเป๋นภัย เปิ้นว่าเปิ้นก็มีผู้ตี้มา คำมางำกั๋น ระดับเจ้าคณะแขวงไง โอ้ ฟังแล้วกัดอกเน่อลุงเน่อ ว่านี่นะ โธ่ ฟังอาจ๋ารย์ยอดเล่าหื้อฟัง แล้วก็มีซอของแม่ครูบัวซอนเมืองป้าว แล้วก็พระครูเนี่ยนะ พระครูมานพ พระครูเนี่ย ลืมไปละ เปิ้นซอชีวประวัติของครูบา โอ้ย ม่วนแต๊ๆ อันเนี้ยศรัทธาญาติโยมเนาะ ตุนบุญนี่ เปิ้นว่าถ้ามีมารบารมีมันแก่กล้า ก็ถ้าจะแต๊เน่อ ถ้ามีมารนี่นะ บารมีมันแก่กล้า ฉะนั้นก็ครูบาตันเจ้านี่ อายุเพียง 60 ปี๋ก็แต๊นะ เปิ้นได้ละสังขารไปน่ะ นะ เปิ้นแบ่งอธิษฐานกั๋นหลายอย่างนะ เดี๋ยวก่อนเน่อ ศรัทธาเน่อ ตุ๊ลุงจะเล่านิทานก่อน จะเล่านิทานแบบอันในธรรมเน่อ ศรัทธาเน่อ เล่านิทานเรื่องนี้ก็มีจื้อเรื่องว่า พระสารีบุตรสอนมารดา คือไปโปรดมารดานะ อันนี้ก็บ่ปอยาวสักเต้าใด แล้วก็จะมาเล่าแถมเรื่องนึ่งอีกอะนะ มาเล่าแถมเรื่องนึ่ง กิละดังได้ยินมาว่า พระสารีบุตรไปทูลลาพระศาสดาคือพระพุทธเจ้า เปิ้นจะเข้าสู่นิพพานแล้วนะ พระสารีบุตรเนี่ย เปิ้นก็ไปลาอันตังพระพุทธเจ้า องค์สมเด็จพระสัมมาสัมพุทธเจ้าก็ตรัสว่า ดูก่อนสารีบุตรนะ มารดาของท่านยังบ่ฮู้จักคุณของพระรัตนตรัย ต้านจุ่งไปสั่งสอนหื้อมารดาของต้านเลื่อมใสเสียก่อนเถิดนะ พระสารีบุตรก็ถวายบังคมลา ไปสู่เฮือนแห่งมารดา แสดงธรรมเตสนา หื้อมารดาหรือว่าแม่ของเปิ้นน่ะ ได้เลื่อมใสในพระรัตนตรัย ฮู้จักอันคุณของพระรัตนตรัย จ๋นว่าบรรลุเป๋นพระโสดาบัน เนี่ย แม่ของเปิ้นนะ พระสารีบุตรเปิ้นก็เลยดับขันธ์เข้าสู่พระนิพพาน ในเฮือนแห่งตี้ประสูติของต้านในกาละนั้น นี่ เปิ้นก็ว่ากุลบุตรญิงจาย ลูกหลานญิงจายตังใดก็ต๋ามนะ ตังหลายนะ ได้ปฏิบัติบิดามารดา หื้อเถิงพร้อมโดยองค์ห้านะ หื้อเถิงพร้อมโดยองค์ห้า มีหยังพ่อง บิดามารดาคือป้อแม่เนี่ย ยังบ่มีศรัทธา หื้อได้มีศรัทธาในคุณแก้วเจ้าตังสามประก๋าน นี่ สอง ป้อแม่ยังมีศีลก็หื้อมีศีล แล้วก็บ่ได้ฟังธรรมก็หื้อได้ฟังธรรม นี่นะ แล้วก็บ่ได้บริจาคตานก็หื้อได้บริจาคตาน บ่มีปัญญาก็ขอหื้อมีปัญญา นี่ แล้วก็ ถ้าว่าลูกหลานคนใดได้ปฏิบัติต่อบิดามารดาพร้อมด้วยองค์ห้าดังนี้นะ ก็จื้อว่าเป๋นผู้ตี้ปฏิบัติปู๋จาเน่อ ยกบิดามารดาหื้อป๊นจากกองตุ๊กข์ หื้อได้เสวยสุขในเบื้องหน้า ดังวิสัชนามา ศรัทธานะ บางพ่องนี่ใจ๋เจื้อใสในเลื่อมใสในพระพุทธศาสนา เวลาว่าลูกมาโบสถ์ อันนี้ก็มาต๋ามลูก จะว่าลูกสิกไปก็หายต๋อมบ่ดำใจ๋นะเนาะ แล้วก็อันบุตรจายท่านใดก็ต๋าม บุตรญิงจายตังหลาย ตี้มีความกตัญญู ฮู้คุณแห่งปิตามารดา ฮู้คุณป้อคุณแม่ ได้กระตำอุปัฏฐาก ปฏิบัติแก่ป้อแก่แม่บิดามารดา ด้วยอามิส มีข้าวน้ำโภชนะอาหาร มีเสื่อสาดอาสนะ ผ้าผ่อนตอนสบาย เวลาว่าเจ็บไข้ได้พยาธิเนาะ ป้อแม่บ่สบายกา เจ็บไข้ได้พยาธิกา นะ ก็หายุกหายามาโนดมากั้นบ่าทา หรือว่ามาโนดเนื้อโนดโต โนดแข้งขาตี๋นพ่องนี่นะ บ่าทา หื้อป้อแม่เนี่ย หื้อบิดรมารดานะ มีความสุข มีความสบาย ตึงก๋าย ตึงจิตใจ๋ จัดเรียกว่าเป๋นอามิสบูชา นี่ ย่อมนำมาซึ่งอานิสังสผล จัดว่าเป๋นมงคลมารดานั้น ย่อมเป๋นตี้สรรเสริญเยินยอแห่งนักปราชญ์ตังหลายตวย นี่ มีพระพุทธเจ้า มีพระพุทธเจ้าเป๋นต้น อันนึ่ง บุตรญิงจายตังหลาย คนใดก็ต๋ามได้ปฏิบัติบิดามารดาของต๋น ย่อมได้ป๊นเสียจากโทษทัณฑ์ พันธนาการ ป๊นตุ๊กข์ป๊นยากเด้อเนาะ ป้อแม่ได้สั่งได้สอน แล้วก็หื้อได้มี ได้สั่งได้สอน หื้อมีความอยู่ดีมีสุขกั๋นต่อไป แล้วผู้ตี้อุปัฏฐากเนาะ ผู้ตี้อุปัฏฐากป้อแม่ ก็จะเป๋นจะใด ลองฟังนี่แถมเรื่องเน่อ ศรัทธาเน่อ อันเจ้าน่ะจบไปแล้ว หื้อ จบงามเลยตุ๊ลุงก็ อันเจ้านี่พระสารีบุตรไปโผดแม่นั้นจบไปละ อันนี้ก็จะยาวหน่อยเน่อ ลองเน่อ คงจะจับเวลาปอดีอะ นิทานเรื่องนี้เปิ้นหื้อจื้อเรื่องว่า กุลบุตรกุลธิดา คือลูกญิงจายบุคคลใดก็ต๋าม บำรุงป้อแม่ หรือว่าบำรุงบิดามารดาเนี่ย มีเรื่องราวหื้อฟังเป๋นนิทานดังต่อไปนี้เน่อ ลงเน่อ ฟังเน่อ หลับไปแล้วก้า ลง ลุก ตื่น ตื่น ก็หลับ ก็หลับไปแล้ว ไปเป๋นหยัง ก็มันธรรมกล่อมหลับหังตุ๊ลุงอะ ขนาดตุ๊ลุงว่าไอ้นี่บอมบอม มันฮีจะหลับในอยู่เนี่ย กั๋นหลับในนี่เปิ้นห้ามขับรถเน่อ ยังมีนิทานโบราณเรื่องนึ่ง ตันได้ว่ามีมาในชาดกนะหลวงเน่อ นี่มีมาในชาดกนะ จะหยิบยกมาสาธกหื้อ ไว้หื้อหันอานิสงส์ตี้เฮาเลี้ยงป้อเลี้ยงแม่นี่นะ มันมีอานิสงส์เน่อ ญาติโยมตังหลาย จะไปละป้อละแม่ พระเจ้าคินเฮา เรียกว่าบิดรมารดานี่คือเตวดาของลูก พระพรหมของลูก พระอรหันตาของลูกเน่อ ใผจะไปลืมคุณป้อคุณแม่ คุณป้อ 21 คุณแม่ 12 แล้วก็นั้นย่อมจะนำมาซึ่งลาภและยศเน่อ แน่ กั๋นใผดูแลป้อแม่นี่ลองฟังบ่ลอ จะนำมาซึ่งลาภและก็ยศหื้อหันปรากฏในจาตินี้ นี่ หื้อหันปรากฏในจาตินี้ละนะ เป๋นทิฏฐธรรมเวทนิยผล กิละดังได้ฟังมาว่า เอโก กุลปุตโต ยังมีกุลบุตร คือว่าป้อจายผู้นึ่งเลี้ยงมารดาว่ะ เลี้ยงแม่ เลี้ยงแม่ของตั๋วเก่า อยู่ในเมืองปาราณสีนะ มารดานี่เป๋นตี้ยินดี โอ้ อัน ลูกเอ๋ย ลูกก็เลี้ยงแม่แต๊ก็เป๋นบ่าวเป๋นแต๊แล้วนี่ อายุก็ปอตี้จะได้แต่งงมแต่งงานแล้วเน่อ อี่แม่จะหาภรรยาหื้อแก่บุตรเนี่ย แม่เปิ้นก็เซาะหา เซาะหาเมหื้อลูกเอ้ยเนาะ เซาะหาลูกใป๊นะ แล้วก็ลูกใป๊คนนี้ก็ขึ้นเป๋นคนดีตวยนะ แล้วก็กำว่ากุลบุตรนั้น ลูกของเปิ้นน่ะ มีงัวล่อกู่นึ่งอะ มีงัวล่อ คือมีวัวสองตั๋ว มีเกวียนหนึ่งเล่ม เนี่ย คือเกวียนก็คือล้อนั่นน่ะหลวง เกวียนก็คือล้อ ได้เกวียนมาแล้วเนี่ยซะนะ ได้ล้อมาแล้วก็ฮับจ้างลากถ่าน เออ บ่ใจ้ บ่ใจ้ ลากถ่านมันประวัติเก่าตุ๊ลุง อันนี้เปิ้นไปเอาโหลอะ ไปเก็บฟืนมาขายตึงวัน ตึงวัน เอาโหลใส่ล้อใส่เกวียนมาเต็มนะ ตึงวัน ตึงวัน ได้เงินได้ทองมานะ กาขายฟืนเนี่ย ก็แบ่งเป๋นสี่ส่วนว่ะ แบ่งเป๋นสี่ส่วน คือส่วนตี้นึ่ง เอาหื้อแก่มารดาหื้อแม่ของต๋น ส่วนตี้สอง เอาไปซื้อของมาบริโภค กิ๋นกั๋นไปตึงวันตึงวัน จ่อหว่อฮูวายนี่ ส่วนตี้สาม เอาทำก๋านมงคลก็คือทำบุญน่ะนี่นะ ส่วนตี้สี่ ก็เอาหื้อแก่ภริยาเนี่ย คันว่าเวลาล่วงก๋านผ่านมา ผู้ตี้ซื้อฟืนนั้นน่ะนะ กึ๊ดจะเอาเปรียบผู้ขายแล้วนะ เอามาขายตึงวันตึงวัน แล้วมาหักเอาก้าโหลเปิ้นนะบอกนะ แล้วก็เอามาหักเอาก้าโหล ล้อ ลำล้อนึ่งก็แบ่งเอาไปส่วนสักหน้อยนะ คือว่ามันก็วิดอะ เออ ปอดีก็จักเอาจาก เป๋นของแถมว่ะ คือว่าเป๋นก้าของแถมว่ะ ได้ฟรีไปเอ้ยเนาะ เงินของอันกุลบุตรนั้นก็เหลือน้อยลง จะแบ่งบ่ได้เต็มสี่ส่วนนำแล้ว เออ จะแบ่งสี่บ่ได้นำแล้ว บุรุษผู้นั้นคือป้อจายฮับจ้างลากโหลนั้นก็จึงกึ๊ดว่า เอ เฮานี่จะแบกฟืนแบกโหลโดยบ่า โดยบ่าเป๋นก้าแถม โอ้ อันหมายความว่าจะแบกมา อันนั้นเป๋นก้าแถมเอ อันล้อนะก็คือมันได้เต็มสี่ส่วนน่ะนะ แล้วก็แบกมานี่ เอาเป๋นก้าของแถมเปิ้นนี่ก่ะ เมื่อว่าเปิ้นกึ๊ดได้ดังนี้แล้ว ก็มัดเอาฟืนเอาโหลน่ะแบกมาเต็มบ่า แล้วก็ล้อก็ งัวล้อก็ลากเกวียนมา ลากโหลมาเต็มล้อ มาต๋ามมักกาน่ะ มักกาก็คือหนตางน่ะ ใก้เข้ามาตี้สวนอุทยาน สวนอุทยานน่ะ เปิ้นว่าสวนอุทยาน อัตถโข ปาราณสีราชา ในครั้งนั้นนะ ศรัทธาญาติโยมตังหลาย พระเจ้าเมืองปาราณสีนะ เปิ้นประทับอยู่ตี้สวนอุทยานน่ะนะ ก็มาทอดทัศนาการหันว่าบุรุษผู้นี้นี่ บรรทุกล้อมาเต็มเกวียนเนาะ นำดูว่าไปเลยตุ๊ลุง จุมาเนี่ย เปิ้นหลังใค่โหใส่ตุ๊ลุงกะ บรรทุกโหลมาเต็มฟืน เต็มเกวียน เต็มเกวียน เกวียนก็กับก๋ายมาเนาะ ก๋ายมาแล้วไป ปอแบกมาแถมเต็มบ่าเนี่ย แบกโหลมาแถมเต็มบ่า มีหั้นเลยเตอลำก่อนน่ะ อันแม่หลวงน่ะ เปิ้นก็หาบบุ้งไปอะกะ แล้วก็อันหาบลุง บุ้งลูกแพะมา แล้วพอดีล้อผ่านมานะ คนขับล้อนั่นก็ แม่ แม่ แม่อุ๊ย แม่หลวง ขึ้นมาบุนล้อไปล้อ มาไปตวยกั๋น ขึ้นไปบุนล้อนี่ก็ยังหาบอยู่อะ ว่าแม่หลวงอย่ามาต๋ามหั้น เออ ไอ้แม่กั๋วโง่นักว่ะ ก็มันก็มีกาเต้าเดียวกั๋นนะกะเนาะ ยังมาหาบไว้เต็มบ่าอยู่ว่ะ ยังหนังลงก็เอาต๋ามหั้นน้อยอะ เออ ไอ้แม่กั๋วโง่นักอะ เมื่อว่าจายคนนั้นขับเกวียนมาตี้หั้นแล้ว พระเจ้าเมืองปาราณสีน่ะ เปิ้นทอดพระเนตรหันดู ก็เลยรับสั่งว่า อันจายคนนั้นน่ะ จอดล้อก่อน แล้วเข้ามาเฝ้าข้านี่กำ เออ เปิ้นก็ว่าขอหื้ออันจายคนนั้นเข้ามาเฝ้า จึงตรัสถามว่า อ้าว ดูก่อนบุรุษ โตท่านนี่เป๋นคนโลภมากนี่ นี่ดู เออ นี่เปิ้นบ่เข้าใจ๋ดู โตท่านนี่เป๋นคนโลภมากนี่ บ่โตนักมาเต็มล้อแล้วไป ปอแบกมาน่ะ กิ๋นตวยห่อตวยกะ เนาะ ประมาณนั้นน่ะ เมื่อว่ามีฟืนเต็มล้อแล้ว เต็มเกวียนแล้ว ก็ยังแบกมาเต็มบ่านี่ นี่แตนหาล้ำเหลือกะ ว่าประมาณน่ะ เออ เอาไปแลกเปลี่ยนซื้อขายกับใผผู้ใด นี่ดอก บุรุษนั้นก็จึงกราบทูลว่า ฟืนนี่นะ ข้าพเจ้าเอาไปขาย ได้เงินมาจากขายฟืนเนี่ย ก็มาแบ่งเป๋นสี่ส่วน เอามาแบ่งเป๋นสี่ส่วนเน้อ ต้านป้อพญาเป๋นเจ้า คือใจ๊หนี้เก่าหนึ่งส่วน เอาไปทิ้งลงน้ำส่วนหนึ่ง เอาไปฝังไว้ส่วนหนึ่งนะ แล้วก็เอาไปจ่อมปากงูเห่าส่วนหนึ่ง ตึงสี่ส่วนเนี่ย มีอย่างอี้ตึงวันตึงวัน พระเจ้าข้านะ ราชาตังสุตวา พระเจ้าปาราณสี ฟังบุรุษนั้นกราบทูล เป๋นปัญหาเลยเนี่ย เป๋นปัญหาเนี่ย ปริศนาธรรมก้า ข้าบ่ทราบเนี่ย ข้าบ่ฮู้ เปิ้นบ่เข้าใจ๋ บ่ทราบในพระทัยอะนะ จึงตรัสถามว่า มันเป๋น ดูก่อนบุรุษ ต้านกล่าวมานี่เป๋นกำย่อนี่นะ ข้าก็บ่เข้าใจ๋พระทัยเฮา ต้านจุ่งได้กล่าวความตังสี่นั้นหื้อพิสดารลอนะ ขยายความหน่อยลอ ประมาณนั้นน่ะนะ ขยายความหน่อยลอ มันเป๋นจาใด ลองว่ามาลอ ในก๋านนั้นโสปุริโส ฝ่ายบุรุษนั้นก็จึงกราบทูลเนื้อความเนาะ โดยพิสดารว่า ดูก่อนอันมหาราช ไหว้สาป้อพญาบ่าเจ้า ข้าพเจ้านี่นะ พระองค์ทรง เดี๋ยว เปิ้นว่าอี้นะ มหาราชพระเจ้าข้า พระองค์ผู้ทรงพระคุณอันประเสริฐ เนี่ย ส่วนตี้นึ่งนะ เนี่ย ข้าจะขยายหื้อฟัง ส่วนตี้นึ่งเอาไปใจ๊หนี้เก่าเน่อ หนี้เก่าจาใด หนี้เก่าก็คือยกหื้อแก่บิดามารดาคือป้อแม่ ต้านได้เลี้ยงเฮามา เลี้ยงข้าพเจ้ามา เปรียบเหมือนเป๋นเจ้าหนี้รายใหญ่ แต๊ก่าเน่อ ศรัทธาเน่อ เดี๋ยวนี้นะ เจ้าหนี้รายใหญ่เฮาเนี่ยคือป้อแม่เน่อ โลงเน่อ ใผยังบ่ได้หื้อสตางค์ป้อแม่นะ ไปใจ๊หนี้พ่อง เนาะ เปิ้นได้กิ๋น จะอยู่ดีกิ๋นดีก็แบ่งไปหื้อเปิ้นพ่องก่า ข้าวน้ำโภชนะอาหาร เปิ้นต๋ายเลี้ยงโดยก๋ายอะ เปิ้นต๋ายแล้วก็เลี้ยงโดยวิญญาณ ก๋านเวลาเปิ้นล่วงลับดับขันธ์ก็ตานกับข้าว มีเห็ดถอบก็เอามาลอ มาตานลอ เนาะ เปิ้นมักจ้ะ ส่วนตี้สองเน่อ ทิ้งลงน้ำ นี่ก็หมายความว่า ได้แก่ไปซื้อของ ซื้อของกิ๋นมาบริโภคกิ๋นกั๋นไปตึงวันตึงวันเนี่ย จะว่อฮูวายเนี่ย นะ ก็เปรียบเหมือนเอาไปทิ้งเสียลงน้ำนะ อันนี้คือเอามาซื้อกิ๋น เลี้ยงกั๋นไปตึงวันตึงวัน ส่วนตี้สามเอาไปฝังดินไว้ ก็ได้แก่ก๋านทำทาน หื้อตาน ทำบุญทำกุศล หื้อสำเร็จผล นี่ คือความสุขในจาติหน้า นะ ซึ่งก็จาตินี้ก็มีนะ ความสุขในจาติหน้า นะ และส่วนตี้สี่นี่เอาไปจ่อมปากงูเห่าเนี่ย มันจะได้ ก็คือหมายความว่าเอาหื้อแก่ภรรยา นี่ เอาหื้อแก่ภรรยาก็คือเมมิงเขาเปิ้นน่ะ โดยว่าภรรยานั้นเปิ้นเปรียบเหมือนอสรพิษหั้น ฟังไว้ดู สุมาเนี่ย นี่ว่าไปต๋ามธรรมนะ ว่าไปต๋ามธรรม ว่าไปต๋ามนิทาน เปิ้นว่าอี้นะ เปรียบเสมือนอสรพิษ คือว่าเหมือนงูเห่า แล้วก็เวลาเมื่อยามฮักก่อน ฮักก็ฮักอย่างสนิทนะ แต่เวลาผิดใจ๋มันก็เดือดกั๋น ด่ากั๋น แจ้งกั๋น ก็เวลาฮักก็ฮักสนิทเหมือนมิตรร่วมใจ๋อะ ก็เวลาโขดเกลียดมาแล้วก็ระวังเต๊อะเจ้าเอ้ย เนี่ย งู อันเขียดน้อยจะไล่ขบงูสิง เพราะว่ามันหยัง อย่างตุ๊ลุงทองบอกว่า เขียดน้อยจะไล่ขบงูสิง คือแม่ญิงจะเป๋นใหญ่ เนี่ย มันจะแป้ผัว สุมาเน่อ นะ กั๋นเวลาว่ามันโขดมาแล้ว มันมีจู้มีเจิงนี่นะ ไปเมื่อใดนะ โอ้ มันอาจจะฆ่าสามีเก่าหื้อได้ แล้วก็เหมือนอันเพชฌฆาตว่านี่นะ ก็มันโขดแค้น มันมีนะ เกยมีนะ ศรัทธาเนาะ บางพ่องก็เอาผัวไปเข้าประกั๋น แล้วก็หาเรื่องว่าเปิ้นประสบอุบัติเหตุ แล้วก็ได้เงินประกั๋น มีนะ เกยมีนะ ศรัทธาเนาะ ซ้ำเตอก็ โอ้ ผิดอกผิดใจ๋กั๋นในครอบครัว พอมีลูกมีเต้าตวยกั๋น ไปเล่นจู้สู่เจิงกับจู้นะ ไปคบคิดกั๋น วางแผนฆ่าผัวเก่าก็มีนะ ศรัทธา เกยมีนะเนาะ ก่อนได้ยินเปิ้นข่าวอยู่นะ แต่มันมีบ้านเฮาเมืองเฮา มันมีปุ้น มีเมืองนอกปุ้นในหมู่ เนาะ เพราะฉะนั้นเนี่ย จึงว่าภรรยานี่เปรียบเหมือนงูเห่า ตังสุตราพระราชาได้ฟัง ก็โสมนัสยินดีเนาะ เปิ้นก็ว่า โอ้ กุลบุตรนี่บ่ใจ้ธรรมดาเน่อ เปิ้นมีเงินมีคำมา เปิ้นแบ่งเป๋นสัดเป๋นส่วนไว้ มีความกตัญญูต่อบิดรมารดา และเปิ้นแบ่งทรัพย์หื้อเป๋นส่วนเป๋นส่วนไว้ บ่ใจ้ว่าได้มาก็กิ๋นหายใจ๋เส้ง เวลาผัวไปเยียะก๋านทำงานได้เงินได้คำมา เอามาหื้อเมเก็บ ถ้าเมเก็บนี่ดีนะ ศรัทธา เปิ้นจิยะ ว่าครอบครัวใดถ้าว่าเมเก็บเงินไว้นะ เป๋นดีเนาะ เป๋นดีมีหางรวย เอาไว้ตี้ปอมันได้นะ จั่งใดก็แลงมาก็ไปใส่อื้อพ่อง เนาะ สุมาเน่อ นะ เมื่อว่าพระราชาทรงทราบทรงได้ฟังแล้วก็โสมนัสยินดีเป๋นอย่างยิ่ง ก็ตรัสว่า ตั้งแต่นี้ไป นายเอ๋ย กุลบุตร ท่านอย่าได้ไปเก็บฟืนเลย เอ้ยโด ท่านอย่าได้ไปเก็บฟืนเลย เฮาจะได้อุปัฏฐากเลี้ยงนะ เลี้ยงท่านกับมารดาและภรรยาลูกเต้าของท่าน หื้อมีความสุข ว่าดู นี่ ตรัสดังนั้นแล้วก็รับสั่งหื้อราชบุรุษนะ เสนาอามาตย์ตังหลาย ไปนำเอามารดาและก็ภรรยาของกุลบุตรน่ะ มาสู่ในพระราชวัง นี่ แล้วก็ตั้งบุรุษนั้นหื้อเป๋นขุนนาง ได้เป๋นขุนนางในราชก๋าน ในตางราชก๋าน บุรุษนั้นครั้นได้ฮับฐานันดรนั้นแล้ว ก็เลี้ยงมารดาเลี้ยงแม่เปิ้นเนาะ จ๋นหื้อเป๋นสุขยิ่งกว่าก่อน ยิ่งกว่าเก่า นิทานเรื่องนี้ก็จบลงไป เป๋นอุทาหรณ์หื้อฮู้ว่า ก๋านบำรุงดูแลบิดรมารดาเนี่ย มีอานิสงส์อย่างใด ทั้งจาตินี้เลยนะ ผ่อก้อยดูแลแม่เนี่ย โอ้ เลยได้เป๋นใหญ่เป๋นโตมา จ๋นว่าเถิงพระเนตรพระกัณฑ์ของพระราชา พระราชาได้ฮู้ได้หันว่า โอ้ ไอ้นี่มันมีความกตัญญูรู้ ได้เงินได้ทองมาก็เอามาแบ่งเป๋นสัดเป๋นส่วนนะ เป๋นสี่อย่างไว้ โอ้ น่าสรรเสริญปู๋จาความคิดมันเน่อ นี่นะ เปิ้นก็เลยชุบเลี้ยงไว้ ไว้ตี้ในพระราชวัง หางานหื้อตั้งเป๋นขุนนาง แม่เปิ้นก็เยียะก๋านบ่าลอบต๊อบแต๊บนะ ไปไล่ไปเซาะฮับจ้างใส่ลำไยพ่องแอ๊กอะ แม่เปิ้นก็ไปฮับจ้างมัดหอมนะ อย่างแม่ศรีเขาอะกะ กุมมัดหอม จบลงไปเนาะ ศรัทธาญาติโยมตังหลายเนาะ อันนี้เป๋นนิทานนะ นิทานเนี่ยมีน้ำลายอยู่นะ ศรัทธาเนาะ มีน้ำลายอยู่ ก็ก้อยเอามา วันจันทร์ วันตี้ 17 ปู้นเนาะ ศรัทธาญาติโยมตังหลาย 17 นี่ก็แฮปปี้เบิร์ธเดย์ของแม่เอื้องไพรชัยยองนะ โอ้ ปี๋นี้มันตรงล้ำไปตุ๊ลุงเหย เอ้ยนะ ปี๋นี้นี่ตรงแต๊ 17 นี่เป๋นวันแฮปปี้เบิร์ธเดย์อี่แม่นะ ขอตุ๊ลุงเตสน์ธรรมหื้อสักผูกเน่อ เอ้ยนะ ได้ มีปัญหาได้เลย วันตี้ 17 มิถุนานี่ก็เป๋นวันคล้ายวันเกิดของคุณแม่เอื้องไพรชัยยอง อันนี้เปิ้นเข้าเถิงธรรมเน่อ ไปปฏิบัติธรรม ไปนอนวัด แล้วก็สวดโยโกฮ้องธรรมจักรเนี่ย บ่ต้องดูหนังสือนะเนี่ยนะ เข้าเถิงธรรมแต๊ เปิ้นก็ก๊าขายไล่ลอง ก็คือก๋านขายของชำอะนะ แต่เปิ้นบ่ใจ้ขายเหล้า ก็ศีลหน้าเหมือนกั๋นนะ วันพัดหน้าปู้นเนาะ วันพัดหน้าก็เตสน์หื้อฟัง ก็ขอประกาศเน่อ คณะสงฆ์อำเภอสันป่าตองนะ ก็คือว่าต้านพระครูวินัยธร ธีระพงศ์ สันตจิตโตนะ สันตจิตโตนี่ฉายาเปิ้น วันนั้นว่าตุ๊ลุงว่าผิดไปกะ อาจ๋ารย์เขื่อนคำนี่อัตตสันโตนะ อัตตสันโต อันนี้สันตจิตโต เปิ้นก็ตั้งศพบำเพ็ญกุศลไว้ตี้วัดตาก๋านเน่อ ก็ทุกคืนก็จะมีก๋านฟังน้ำฟังธรรม แล้วก็ฟังสวดพระอภิธรรมกั๋น ก็ไปกั๋นเน่อ ศรัทธา เปิ้นจะปิดศพได้หมดเน่อ วัดของแม่จันเรือนใสเขานะ วานี้เปิ้นสรงน้ำศพ อาบน้ำศพไปเป๋นตี้เรียบร้อย นี่ก็เป๋นธรรมดาเนาะ จาติ จรา พยาธิ มรณะ ก๋านเกิดแก่เจ็บต๋ายนะ ตังหลายนี่ก็มีขอบคุณตังยายจัน คุณยายจัน แม่จันเรือนใสตวยเน่อ เปิ้นตักมาตังหลาย บุญช่วยบุญผลตวยเน่อ แล้วก็ชมรมวิทยุสมัครเล่นซีบี วัดดอยหลังถ้ำ สมาชิกทุกคนตวย ชายน้อย ไอ้ชายน้อย ต๋อนนั้นเขาฮ้องว่าไอ้ชายน้อยเนาะ ความจริงนิกรชายน้อย ไปฮ้องนามสกุลมันว่า ชายน้อย ชายน้อย แล้วก็ไอ้โหน่งอภิญญา นักร้องเนี่ย ไอ้โหน่งปริญญา อภิญญาเน่อ ขอบคุณเน่อ โยมวันลาตวย ครูยา กศน. ตวย ขอบคุณเน่อ แม่ครูเน่อ แล้วก็ปี้น้องบ้านไก๋ แม่จิรพันธ์ โมป้อ ตวยเน่อ ปู๊น หนองบัว แม่ขจาร แม่เดือนเพ็ญ ทิมหว่าง แม่บุญยวง แม่บุญยวง แซ่พันธุ์ ตวยนะ ปี้หนานศักดิ์ศรี ลูกตะกร้า ป้อหลวงมงคล มูลชีพ ตวยเน่อ บ้านหนองเงือก ฟังตลอดคอยนะ ชัดเจนดีคอย แล้วก็มีตี้เปิ้นฟังแถมนี่ก็มีตังแม่ทองคำ แม่ทองคำ พรหมมินทร์นี่เปิ้นอยู่อินทขิลเน่อ แม่พันธ์ ทาวรรณะ ตวยเน่อ แม่พันธ์ ทาวรรณะนี่อยู่ปู๊น อยู่ดอยสะเก็ด คุณโยมลุงนิรันดร์ ปันดอนตอง โอ้ อันนี้เปิ้นเจ้าของสถานีนะ น่านฟ้าเรดิโอ เปิ้นก็ลิงก์สัญญาณแล้วนะ ต๋อนในเมืองฟังได้ แม่แสงเอ้ย ชุติวงศ์ ตวยเน่อ แม่แสงเอ้ย เจริญพรเน่อ แม่ทองคำ แม่ครูทองคำ ทิวงศ์คำ จากเสาหิน ศรีบัวบาน ตวย อรุณสวัสดิ์เจ้า สาธุ สาธุ เอ้ยดอก ตุ๊ลุงแก้ว ตุ๊ลุงแก้ว ดอยม่อนจอมผ่อ ตวยเน่อ ไหว้สานะครับเน่อ ยายแดง ดอกตาล่อม ตวย แม่สุทัศน์ ดีมูล แสนพรหม ทุ่งปี๊ แล้วก็ ตั๋ว อันนี้ตั๋วเคนำหน้าเนาะ แล้วก็เมตตาบารมีตามอาจ๋ารย์ต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ตวยนะครับเน่อ ไหว้สานะครับเน่อ แล้วก็แม่แดงอำพรตวยนะ แม่แดงอำพรนี่อยู่แตนดอกไม้ แม่อาลีนี่อยู่ตุ่นเปาสันก๋ำแปง โอ้ โยมป้อบุญธรรมชัยกาดอยู่หมู่เปิงเน่อ ทักมาตางไลน์ ขอบคุณนะครับเน่อ ปี้อ้ายใต้หูเฮานะ ปี้อ้ายบรรจง กันทวงศ์ ตั๋วแทนปี้น้องน้ำดิบเหนือ แน่ ฟังอยู่นะครับ ไอ้ดอก คุณโยมนวลนิด ชวชาติตวยเน่อ แล้วก็ตุ๊ปี้โอมตวยเนี่ย กฤษกร แสงเงินชัย ฝ่ายแดงจากวัดทุ่งโป่ง อันนี้เปิ้นฟังตั้งเมื่อปี๋เณรละ บารมี วังใจชิดตวยเน่อ โยมพัฒนันท์ แซ่ตั้งตวยเน่อ ร้านพัฒนันท์นะ จินดามณีโชติตวยเน่อ ตุ๊ปี้ปลัดเฮา ตุ๊ปี้ปลัด ตุ๊ปี้เกษมสันต์นะ แล้วก็เจ้าอธิการวิชา สุจินโนตวยเน่อ วัดป่าตาลเนี่ย เอิ้นไปตางอาจารย์สุทัศน์ กันทวังตวยเน่อ ป้อจ๋ารย์จากบ้านแซม อันนี้เป๋นปี้น้องตี้เปิ้นทักทายมาตางไลน์ ขอบคุณเน่อ กู้เสง กู้ทันตี้เปิ้นทักทายมาตางไลน์ตวย ฉะนั้นก็เล่านิทานผิดพลาดไปอย่างใดก็ดี หรือว่าวันนี้เสียงบ่ใค่ป่อยเฮ้ย เสียงอัดๆ ไว้ในวันนี้นะ บ่ฮู้เป๋นจาใด เมื่อแลงเบิดมีเต๋อเน่อ ศรัทธาเน่อ วันเสาร์วันติ๊ดมีนะ คืนสีขาวมีเต๋อ ก็เอาไว้เปิ้นตังหลายก่อน แล้วก็เฮาจะมีก็วันจันทร์ วันจันทร์เถิงวันศุกร์เน่อ ฟังกั๋นต๋อนแลง ธรรมะ เปิ้นว่า ธรรมะยามแลง สารธรรมยามแลงกั๋นต่อไป เมื่อคืนพุธก็ฟังอาจ๋ารย์มหาเสาแก้ว พระครูปริยัติรัตนโชติกั๋น เมื่อวันเสาร์นะ เมื่อคืนแล้วนี่ก็ได้ฮับน้ำมนต์กั๋นไปเป๋นตี้เรียบร้อยเนาะ ศรัทธาเนาะ ไปลืมเน่อ ใผมีโมงก็เอาไปจ๊อบไปฮอมกั๋นเน่อ วัดดอยหลังถ้ำยินดีต้อนฮับนะ โดยเมตตาบารมีธรรมครูบาพันธ์ 001 หรือว่าต้านพระอธิการสมคิด ปัญญาวชิโร พร้อมกับลูกศิษย์ลูกหาสมาชิกต่างๆ เปิ้นอยู่ก้าหั้นลุ่มๆ แล้วนะ สักวันจะไปแอ่วก่อนนะ เอาแล้ว ศรัทธาญาติโยม ตุ๊ลุงตะเป๋นบรรยากาศอู้มาคอปอแห้งเนาะ อาจจะแบ่งเวลาหื้อศรัทธาได้อู้ได้จ๋าพ่อง ก็โทรกั๋นเข้ามาเน่อ บ่ต้องเกรงใจ๋ ตุ๊ลุงอู้กั๋นเสมือนญาติปี้น้องครอบครัวเดียวกั๋น 089 955 6506 โทรกั๋นเข้ามาตั๊กตาย ตั๊กตางไลน์ แล้วก็ตั๊กตางอัน ตั๊กตางสถา ตางอันมือถือแถม โทรศัพท์แถม เจริญปอน ไหว้สาเจ้า ตุ๊ลุงยอง ยายน้อย แอบนะเจ้า ยายน้อยปอจะจ๋ำกลอนปอแม่นี่ได้นะ ก็เลยเมื่อกี้นะ 4 โมง 13 นาทีนี่นะเจ้า เปรียบปอแม่เป๋นโคมทองของจีวิต จ้วยจี้ติด จ้วยนำตาง จ้วยสร้างสรรค์ หื้อความฮักความฮู้กู้คืนวัน ลูกจุ่งหมั่นดูแลปอแม่เฮา กตัญญูฮู้คุณสำคัญนัก เพราะเป๋นหลักของคนดีมีครบถ้วน ตอบแทนตานหื้องามต๋ามสมควร คนดีล้วนมีใจ๋หมั่นกตัญญู กตัญญูฮู้คุณจุ่งสนอง หวังฉลองพระคุณตานอย่าโสดเขา น้อยหรือนักก็ต๋ามแล้วแต่เฮา จักเป๋นเงาต๋ามต๋นของคนดี เจ้า กำยองวันละกำนะเจ้า วันนี้กำว่ามวลนะเจ้าเนาะ ภาษาไทยแปลว่าสนุกสนานนะเจ้า แล้วแถมกำนึ่งเจ้า มากั๋นอดๆ นะเจ้า ภาษาไทยแปลว่ามากั๋นมากมายคึกคัก เจ้า ไหว้สาเจ้า เจ้า ตุ๊ลุงลืมไปนะ ว่าแม่แสงจันทร์สมรูปเนาะ น้องนางสาวภัทรวดี สุดาคำ น้องการ ว่านี่เปิ้นโฮมทำบุญมาเน่อ ฝากโยมปีศรีกับลูกสาว ปากตางเจริญนะ เปิ้นเป๋นแม่ก๊านำของแล้วก็นำปัจจัยมา ขอบคุณแม่แสงเน่อ แม่แสงสมรูป โฮมทำบุญมาก็ต้องขอเจริญปอนขอบคุณเน่อ นี่ก็เอาของแล้วก็เอาปัจจัยมาโฮมทำบุญโดยขอบคุณมา ณ โอกาสตี้นี้ ดอยสะเก็ดปู้นนั้นน่ะ แม่แสงจันทร์สมรูปเนาะ เจริญปอน ครับ ไหว้สาครับตุ๊ลุง โอ้ ป้าน้อยบุญปั๋นมาแล้ว เอาตื่นตี 2 ครับ โอ้ ตุ๊ลุงใก้จะออกพอดีว่ะ เออ เออ วันนี้มีหยังหลาย อยู่เน้อ ฟังตังนี้เขาฟังกั๋นจักหลาย ตังหมู่บ้านเสาหิน ตังเมืองฝางนี่ โอ้ คนก็ฟังกั๋นหลาย เขาก็ใค่โทรแล้วมาเจ๊าอะ ตุ๊ลุงว่า ก็ป้อน้อยเป๋นตั๋วแทน โทรเฮ้ยหรอ ป้อน้อย โอ้ย ตุ๊ลุงดูแลรักสุขภาพตั๋วเก่าพ่องเน้อ โอ้ ขอบคุณป้อน้อยเน้อ เดือนป๋าย เดือนป๋ายแล้ว รักษาสุขภาพอยู่ได้ปะกั๋นนะ แต่กะ แต่กะ โอ้ เดือนหน้าปะกั๋น ไหว้สาครับผม สาธุ โธ่ กับป้อน้อยมาหื้อคุ้นเนี่ย เหมือนมาตึงหมดอ่ะเน้อ ต๋ามเมืองฝางเนี่ยนะ ไอ้จี๋ ไอ้จี๋ โทรมา ไอ้จี๋ เจริญปอน ไหว้สาค่ะตุ๊ลุง โอ้ แม่คำ ไหว้สาค่ะ ปี้น้องไต ไหว้สาค่ะ แม่คำฟังเจ๊าละกา ฟังแต่เจ๊าละ 3 โมงไปหน่อย โอ้ ตื่นเจ๊าหื้อแต๊เนาะ เจ้า ฟัง ตี้กำลังตุ๊ลุงอยู่เจ้า ขอบคุณหลายๆ เน้อแม่คำเน้อ เจ้า เอิ้นไปตังปี้น้องปางป้อยตวยแม่อามเขาเนาะ เจ้า แม่อาม ไหว้สาเจ้า เจริญปอน โอ้ ปี้น้องไตก็หลายเด้อ เปิ้นฟังกั๋นนะ ในอำเภอดอยหล่อนี่มีเป๋นปันนะ เจริญปอน ค่ะ ไหว้สาเจ้า ฟังตลอดนะเจ้า อันนี้แม่หยังก็ แม่ฟองคำ ติ๊บแก้ว แต่แม่ฟองคำ ติ๊บแก้ว เจ้า เจ้า คุณป้อคุณแม่นี่เป๋นตี้ไหน หาประมาณบ่ได้เน้อ คุณป้อคุณแม่นี่นะ โธ่ โอ้ย พระเจ้าคินนะเจ้า น่ะ พระเจ้าคินเอาได้แต่ ก่อนเจ้าเฮาจะทำบุญสุนทานเนี่ย เฮาต้องทำหื้อป้อแม่ก่อนนะเจ้า แน่กะ สาธุ แน่กะ เจ้า แน่กะ ไหว้สาเจ้า โอ้ ขอบคุณ เป๋นก๋ำลังใจ๋นะเจ้า เน้อ แม่ฟองคำ ติ๊บแก้วนะ ป่าไผ่บ่อทอง เอา เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง อันนี้แม่สีทอนกั๋นเนี่ยเนาะ เจ้า แม่สีทอน หนองบัว อันนี้ม่วนดีแต๊ หนองบัวไชยปราการ นิทาน ตั้งแต่เจ๊าแล้วเน้อ โอ้ ดีกะ เจ้า ก๋ำลังใจ๋เป๋นนะตุ๊ลุง โอ้ ขอบคุณหลายๆ เน้อ เจ้า สาธุเจ้า สาธุ อันนี้ปี้น้องไชยปราการปู้นนะ หนองบัวนั่นแหละ กับวัดหยังก็วัดสิริมงคลนี่กะเนาะ แม่ขาก็ ปะโต้ ซุ้มประตู๋เปิ้นงามขนาด เจริญปอน ไหว้สาเจ้าตุ๊ลุง ฟังอยู่เน้อ อันนี้แม่สายทองเนาะ เจ้า ว่าเปิ้นทำบุญแล้วเนาะ ตี 3 ละ เจ้า เป๋นว่า ชัดเจนดีเจ้า 98.75 เนี่ย ฟังทุกวันเจ้า โอ้ ขอบคุณ ก๋ำลังใจ๋ตุ๊ลุงเน้อ ตั๋วแทนปี้น้องพิการนะ เปิ้นก็ฟังกั๋นนักนั่นนะเจ้า อ๋อ แม่สีเขากลุ่มวัดหอมตวยเนาะ เจ้า แม่ใจ๋เขา แม่สีเขา แม่ใจ๋นะ เจ้า ยินดีเน้อ เจ้า ก๋ำลังใจ๋ตุ๊ลุงเน้อ แต่ไหว้สาเจ้า เมื่อคืนแล้วนี่ก็ได้ยินหลวงป้อกล่าวเนาะ ก็วัดห้วยก้านก็แม่นน่ะนะ ครูบาเจ้าศรีวิชัยเปิ้นก็มาบูรณะเหมือนกั๋นนะ เจริญปอน ไหว้สาเจ้า โอ้ ยายอ้วน มาแล้ว มันโน้อู้กั๋นเนี่ย อู้กั๋นโควิด โควิด เปิ้นลามเดือดนี่เจ้า ไหว้สาเจ้า ผู้ลามนี่ว่าไปเลยนะ เจ้า อู้นะเนี่ย เอาหัวจุ๋มกั๋นอยู่หั่นน่ะ อู้กั๋นเรื่องโควิด โควิดอะ ผู้ลาม ฝนตกกั๋นว่า บ่มีฝนแล้ว เหมือนกั๋นน่ะ อันนี้ก็อันน่ะ บ้านเฮาตึงบ่มีฝน บ้านเปิ้นตึงมีนัก โอ้ ตางเมืองฝางเนี่ยนะ แค่ตึงวัน ละ หนังนะ วันนี้จะส่งไปเลยเหรอ นั่นก็ได้ไปเอาเจื้อมันได้กะ เปิ้นได้กิ๋นเห็ดถอบก่อนน่ะ โตเนี่ยตึงวัน วันใดก็ได้ นั่นกะ วันนี้มันไปตางใดเนาะ อยู่เฮือนน่ะกะเนาะ อยู่บ้านนั่นกะ บ่ได้ไปตางใดอะ ยินดียายอ้วนนักๆ เน้อ โธ่ วันนี้เปิ้นมาหน้าไมค์ เจ้า อุตเตอร์เปิ้นมาหลังไมค์อะ เอาไหนก็ได้อะ ตุ๊เอ้ยดอก ต้านเขานะเอ้ยดอก เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่งละปูนเน้อ อ๋อ แม่ สุ ฟังตุ๊ลุงก็เมื่อเปิดเพลงแล้วเน้อ ได้ใส่ข้าวบาตร ยังข้าวบาตรโดยตุ๊ลุงแต่เจ๊าแล้วเด้อเจ้า นั่งว่าอยู่เนี่ยเจ้า โอ้ นิทานก็ได้ยินหมดแล้วเด้อเจ้า นิทานคุณแม่ คุณป้อคุณแม่สั่งตึงมาเต้าเนาะ แต่ละ โอ้ คนใดได้บูชาป้อแม่นี่นา พระในบ้านนี่นา เป๋นดีมีห้างหมดเจ้า ตุ๊ลุง ในวัดดอยพ่องเน้อ ก๋ายไปนั่นแต่ไปไหว้ครูบา ยงนะ ท่านพระอาจารย์สาธิตอะ เจ้า ขอบคุณเน่อ เปิ้นฟังกั๋นหลายเน่อตุ๊ลุง ศรีเตี้ย ศรีเจริญ ศรีละพร ดงปินหวาน แม่นหมด ฟังกั๋นไปเนาะ เปิ้นฟังตุ๊ลุงหมดอะเจ้าเน่อ แม่สุแก้วเป๋นตั๋วแทนเปิ้นเนาะ เจ้า กราบไหว้สา สาธุ สาธุ เน่อตุ๊ลุงเน่อเจ้า 089 955 6506 เมืองฝางมาแล้ว แม่แจ่มยังมาเต๊อะ เจริญปอน เจริญปอน ติดแล้ว ฮัลโหล ติดแล้วเน่อ แม่ ไหว้สาครับ โอ้ ลุงทอน ลุงทอน หายไปหลายวันเนี่ย ครับ ลุงทอนมาแล้วครับ ลุงทอนดอยซิว วันนี้จะเอาเพลงแม่ศรีหนูน้อยเรือนงามมาฝากจักเกินก่อนเน่อ เอาเลยนะครับ เอาเลย เอาเลย แม่สโหน่น้อยนางพลาย พี่ขอพูดอย่างจริงใจ ว่าพี่ไม่เคยรักใครมากกว่า ถ้าหากไม่รัก พี่จะไม่ขอตามมา หากรู้ว่ามีคนคอยท่า พี่คงเป็นบ้าเพราะนางแน่เอ๋ย แม่สโหน่น้อยนางพลาย พี่ขอพูดอย่างจริงใจ ว่าพี่ไม่เคยรักใครมากกว่า ถ้าหากไม่รัก พี่จะไม่ขอตามมา หากรู้มีคนคอยท่า พี่คงเป็นบ้าเพราะนางแน่เอ๋ย จบแล้วครับตุ๊ลุง ไหว้สาเน่อตุ๊ลุง สาธุ สาธุ ครับ ลุงทอนเนี่ย ไปอยู่ดอยซิวปู้นนะ นักร้องเก่าเนาะ ก็เดี๋ยวป้อบุญมีจะเอาสมยศละ หยดหนึ่งน้ำสัง เจริญปอนโยม ครับ ไหว้สาครับลุง โอ้ อันนี้พระอาจารย์เอาหลักเขาเนาะ ครับ วันเต้าวันนี้ได้ยินเสียงเพลงเจ๊าเลยเนาะ วันนี้เนาะ ลุงทอน ก๋ำลังใจ๋เน่อ ลุงทอนเน่อ ดอยซิวปู้นแหละ ดอยซิว ดอยซิวนี่สันก๋ำแปงเนาะ ครับ เอา โอ้ วันนี้ได้ฟัง ธรรมก็ได้ฟัง นิทานธรรมก็ได้ฟัง ฟังเพลงตวย ครับ ว่าก็ม่วนดู ครับ ว่าก็อัน ครับ ปื้นก็บ่ตันอะ กึ๊ดแต่กบฏนี่เนาะ ลูกศิษย์อะ เก๊าบ่ตันนี่หยัง อันเก๊าบ่ตันนี่ปากก๋อมปากเอก หนังอย่างกกงก เออ มันมีคติเตื๋อนใจ๋น่ะ กึ๊ดจะลบล้างครู มันไปดียังไงเนาะ เก๊าบ่ตันนี่มีความหมายว่าหน่วยเต้าบ่าหยังเฮ้ย ไปปอนี่ อย่าได้กะอู้กะบู้ นั่งกกงกเอก โอ้ เดี๋ยว เก๊าบ่ตันนะ เก๊าบ่ตันอย่าได้นั่งกกงกเอก เออ บันดาลหื้อตกมาใส่หัวเลย เออ นั่นแหละ บันดาลหื้อตกใส่หัว เอ้ย ก็มันหน่วยใหญ่ๆ นี่มันไปเหลือ นะ ครับ วันนี้มาเป๋นก๋ำลังใจ๋เสมอนะครับเด้อ โอ้ ขอบคุณ กิจกรรมปูแหลมปูจาน แต่วันนี้แต่ อ้อ ปูแหลมปูจานนะ ปูแหลมนี่มันเอิ้นดีนะ เออ โจมดีหน่อยนะ ปูแหลมติ๊บเลยครับ แหม สูเขาเมาหยังแล้วมึง อยู่ไหน โห ชุมข้าน่ะ อู้กับโควิด โควิดอ่ะ เขาสถานการณ์หน่อยเนาะ ครับ อาจารย์ ถ้ามีสถานการณ์เนี่ย มันม่วนดีหรอ มันได้กลิ่นไออ่ะ เออ ครับ ครับ แม่นอะ ครับ เฮาได้กลิ่นไอ นึ่ง เฮาได้กลิ่นไอข้าวอุ่นตวย ได้กลิ่นไอข้าวต้มขนมตวย ได้กลิ่นไอห่อนึ่งตวยเนี่ย แม่นอะ มันมีในนั้นหรอ ถ้าคนบ่จ้างจินตนาการก็จะบอกว่ามันไปมีตี้ไหนอ่ะ แต่เฮาว่าเฮาเกยผ่านงาน เฮาเกยผ่านอย่างอี้มา มันมีแต๊นะหลวงลุง ครับ ครับ โอ้ ม่วนเน่อ ม่วนเน่อ ก๋ำลังใจ๋เสมอนะครับ ก็เดี๋ยวเปิ้นจะ ขอบคุณ สายเปิ้นจะเข้าแถมเนาะ ครับ โอ้ ครับผม ขอบคุณเน่อ อันนี้พระอาจารย์เอาหลักเฮาเน่อ ว่าเปิ้นก็มาวันศุกร์ วันอังคารเมื่อคืนนำเน่อ เปิ้นก็สืบจะต๋าออนไลน์ตวย สังคหะป่าปึก เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่แดงอะ เออ แม่พิมพ์กะ วันนี้ตันละ แม่แดงเนาะ ตันเจ้า แม่แดงดอกตะล่อม เจ้า ฟังกะเจ้าแล้วเจ้า เออ ดีกะ แม่แดงรัตนาดอกตะล่อม เจ้า ไหว้สาเจ้า ขอบคุณเน่อแม่เน่อ สาธุ เจ้า สาธุ เจ้า อ้าว สายต่อไป เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ แม่เพ็ญกะ เจ้า แม่เพ็ญขาวเตี้ย อ้าว ชัดเจนนะตุ๊ลุงเน่อ เออ เออ นั่นกะครับ ชัดเจนดี กั๋นจากตุ๊ลุงเน่อ เออ เออ เอาแสงไฟสว่างต๋าให้หน่อยเนาะ เออ เอาเลย เอาเลย แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าด้วยแสงไฟ สว่างใจ๋ด้วยแสงธรรมเจ้า ตุ๊ลุงขวัญต๋าก็บ่ซ้อนอย่า เออ อะกะ เออ ตี้บ้าน ขวัญต๋า ขวัญต๋า แค่เขาเข้าใจ๋น่ะ ซ้อมม่วนแต๊ๆ กะ ว่าฟังจ๋นจบตึงไปไหน โอ้ ทำบุญ 14 ต๋นก่อน แต่ว่าเห็นว่าเฒ่าทำบุญน่ะ อ๋อ ได้กะ ของหม้อนั้น ครูบาศรีวิชัยเนาะ แม่นน่ะ ไปทำไว้ อัน ตุ๊ลุง ต่างมาเต้าป้อเต้าแม่เนาะตุ๊ลุงเนาะ โอ้ มีหยังเป้งอะเน่อ เตวดาเฮา เออ เห็นน่ะ ห้อยคอนี่ตึงวันนี่ ป้อแม่ แม่นน่ะ ยังเป้ง จ้า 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 สาธุ คุณปอมินโต คุณปอคุณแม่เนี่ย มีหยังเป้ง พระเจ้าคินเฮาเน่อ ตักบาตรร้อยวัดปันวัด บ่เต้าตักข้าวใส่ปากปอปากแม่เน่อ พระเจ้าคินเฮานะ ถึงแม้นว่าเปิ้นจะเป๋นจั่งใดก็ต๋าม เปิ้นจะดีจะชั่วก็คือปอแม่เฮา เพราะว่าเปิ้นจะจั่งใดก็ต๋ามก็ ปอเป๋นขี้เหล้าก็คือปอเฮา กั๋นมีปอเฮาได้เกิดเนาะ ยายพร ว่าไปเลย ยายพรฟัง เจ้า เออ ยายพรร้องวัวแดง ยายพรตื่นเจ๊าแล้วกะ เออ ตื่น ฟังเพลงเจ้าอะ เออ อันนี้เพลงในรายการ เพลงในดวงใจ๋ของยายพรน่ะ นะ เออ คุณหมอคะ ก็เปิดเถิงแล้วเหรอ ให้เจ้านี้ เจ้าแล้วเหรอ ตื่นเจ๊าแล้วกะ เจ้าแล้ว ยายพรนี่หลับดีแต๊กะ โอ้ กิ๋นข้าวก็ลำเนี่ย มัม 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 เออ ลุงพรมา มาแล้วเหรอ ฮะ เปิ้นเป๋นญาติเดียวกับยายไง ใผ ใผ ลุงทอนน่ะเหรอ เออ อะกะ ลุงทอนนี่เป๋นญาติเดียวกั๋นกะ เมียเปิ้นเป๋นญาติเดียวกั๋น เออ อันกะ อันนี้อันไปฮู้กั๋นฮู้น่ะ เมียเปิ้นเป๋นญาติเดียวกั๋นนี่ เมียเปิ้นเป๋นคนตะซะขวางไว้น่ะ เออ ตะซะขวาง วัดป่าแดง ตี้ลุงอุ่นเนี่ย เออ เออ ลุงทอนนี่เปิ้นจะมาตึงวันเด้อ มื้อๆ นี้เปิ้นมาหยอดเด้อ ฮ้องเพลงโมนนี่ เออ วันแรกก็อยู่ตะซะขวางไว้น่ะ เออ แม่อยู่ปุ้นน่ะ เกมก่อนไว้เน่อ ไว้เตื้อหน้าก็มาเล่าเน่อ บัดนี้บ่มีอะ มีแหละ มีแหละ เมื่อตอนเปิ้นมีเตื้อ ก็มี มีก็โทรไปกะ ก็เปิ้นปืดสายก็โทรไปหมดอะกะ โทรไปหมดอะเน่อ ก็เปิ้นปืดสายได้ก็โทรไปหมดอะ โทรไป เออ เนี่ยแหละ ย่ามูคอยอะ จักผิดใครแก้ไหนอยู่ จงมองดูตัวเอง ตัวเราอยู่แค่ไหน ยินดียายพร ยินดีหลายๆ เน่อ ฟังหลวงปู่หลวงได้ เบาหรือยัง อ้าว ว่าเตื้อหน้าเน่อ แล้วท้องมันคล่องๆ กั๋นเน่อ ท้องมันคล่องๆ กั๋น ยายพรกับตุ๊ลุงนี่มันตึงปอๆ กั๋นน่ะ มันตึงน้ำเดียวกั๋นน่ะ ตุ๊ลุงอาหารเท้าก็มีหลายหอมนา อันนา เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ โอ้ แม่บุญศรี นึกว่าบ่ติดเลยอีก ติดแล้ว ติดแล้ว บุญศรี เดี๋ยว สร้างเป๋นธรรมะ เปิ้นฟัง โอ้ ฟังบ่ตุ๊ลุงนี่ดีไปกำ ก็บ่เป๋นหยัง เสียงเพลง เสียงตุ๊ลุงจบไปแล้วก็ เปิ้นว่าเปิ้นร้องเพลง หลากหลายเนาะตุ๊ลุงเนาะ ก็อันนั้นก็ อันนี้มันเปิดกว้างดูของตุ๊ลุงนะ เปิดกว้าง แม่นเนาะ ช่วยกั๋นจัด ของ เด้อ ว่ากั๋นเนาะ ตุ๊ลุงเนาะ บ่ว่ากั๋น ตุ๊ลุงหมดก่อนแล้วก็ ก็เปลี่ยนกั๋น ธรรมะนี่เด้อ อย่างใดก็มีความสุขหมดตุ๊ลุงเนาะ นั่นเนาะ นั่นเนาะ ตุ๊ลุงก็ ตุ๊ลุง ตื่นเต้น อันวันนั้นเปิ้นนั้นดื่มดับเนาะ เสียดายเด้อ ไปซื้อให้มัน นั่นหมู่ตุ๊ลุงเขาก็ เฮ้ย แม่เฮ้ย แล้ว นี่ จัดไปไหน มันเหมือนเมื่อก่อน นั่นมันเหมือนก่อน 2 ปีแล้วตุ๊ลุง 2 ปีแล้วโธ่ เตียนตุ่นถุงนี่เน็ตแต่ว่าคนเปิ้นมาหลายตวยอะนะ ใผจะต้านขันข้าวนะ ขันละ 20 นี่จบบ่เต้นแต่ว่า โอ้ เปิงทันมาหาว่าแต่กะ มันกิ๋นต้านนี่ แม่ เขากิ๋นต้านดีนะตุ๊ลุงเนี่ย ตุ๊ลุงเอ้ย แม่นี่ฟังตลอดนะตุ๊ลุงเด้อ โอ้ มึนๆ เนี่ย ดี ก็ยอได้ว่า ฟัง ดีแล้ว ฟังทุกผู้ทุกคนนั้น นั้น ตวนหมู่บ้าน บอก มีก๋านมีงานอะหยังมันก็ม่วนอกม่วนใจ๋นะตุ๊ลุงเนาะ แม่นอะ แม่นอะ ก๋ำลังใจ๋นะตุ๊ลุงเนาะ ขอบคุณแม่ศรีเนาะ สาธุ สาธุ แม่บุญศรีสร้างเหล่ง ตั๋วแทนปี้น้องตุ่นผึ้ง อายุเนาะ อายุเด้อ ฟังอายุ อายุอะ อายุย้องอะ เจริญปอน นมัสการครับผม อาจารย์นิพนธ์มาแล้ว อาจารย์นิพนธ์คนโคราช ธรรมดาแหละครับ เจอคนเฒ่าคนแก่เนาะ ครับ ที่แกคิดถึง อะไร พ่อแม่เนาะ ก็หื้อเปิ้นมีความสุขเนาะ เปิ้นก็โทรมาก็มีความสุขแล้ว มันเป๋นหยังเนาะ รุ่นเฮาๆ นี่ก็สงสัยท่านก็ไปอยู่ไหนก็ไม่รู้ นั่นแหละ ไปหาท่านก็ไม่ตอบสักอย่าง แต่ที่มองเห็นๆ เนี่ย บางคนก็หายแก๊สก็มี ครับ ยัง แม่นอะ ยังมีอยู่นะ คิดถึงไม่คิดอะไรหรอกครับ แม่นอะ แต่รุ่นเรานี่สงสัยเนาะ ถ้าไม่ 100 ปีก็ 90 แก่ๆ อยู่นะ นะ แต่รุ่นใหม่ๆ นี่เขาก็คงจะยังไม่ตื่นนะครับ เขาตื่นแล้วเขาคงจะรู้แหละ ฟังได้อย่างนั้นครับเนาะ แม่นอะ แม่นอะ ฟังทุกวันแหละครับ ก็บางวันก็โทรมา บางวันก็หายไปบ้าง เป๋นธรรมดา นั่นแหละครับ ครับ ฟังทุกวันครับ โอ้ ขอบคุณ โอ้ ขอบคุณ นมัสการหลวงพ่อพระนิเศษครับ สาธุ ที่สมัยคุณยังไม่รู้ โยมแสงตัวอีกอะ พรป่าเก้า โยมแสงนี่แน่นอนเกิดแล้ว แน่นอน อยู่ในกาดแหละ ฟังเอ้ย ทำตา ทำตาติ๊ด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 อะ กดโทรศัพท์ กดกระจ่าง ยายปันตวยครับ สาธุ สาธุครับ อาจารย์นิพนธ์ คนโคราช วัดพระธาตุดอยสะเก็ดเนาะ 089-955-6506 เจริญปอน เจ้า โอ้ แม่น้อมอะ เจ้า แม่น้อม ตาจ้างเนาะแม่เนาะ เจ้า ฟังเสียงแม่บุญศรีเปิ้นลูกเจ้าเนาะ โอ้ เนี่ยเปิ้นฟังตลอด แต่เปิ้นโทรบ่ติดนะ แต่เปิ้นก็ฟังตลอด โอ้ ตุ่นผึ้งฟังกั๋นหลายก่ะ อย่างดูโลงอะก่ะ โลงบัด เดียวกั๋นเนาะ ตาจ้างก็ฟังแล้ว ฟังกั๋นหลายตี้ เปิ้นตี้เปิ้นนอนหลับนะ ก็บ้านนึ่งอะเนาะ สมมุติว่าบ้านนึ่งอะ มันมีอยู่ 10 โซนอะ ฟังไอ้โซนนึ่งก็ปอดีอยู่เนาะ ตี 3 ก็ตื่นละ แม่นละ ฟังเพลงไปเนาะ ฟังตุ๊ลุงฮ้องหยุด ลูกก็บ่แต่งก้าหยุดอะ นั่นก่ะ หยุดอะ เจ้า ขอบคุณแม่น้อมเน้อ สาธุ สาธุ เจ้า แม่น้อมนี่เปิ้นก็ฟังตลอดเนาะ แม่บัวคำรอฟัง เอิ้นไปตางอ้ายขจรพอใจตวย เจริญปอน กราบไหว้สารอบสองตุ๊ลุง แต่ว่าลืมบอก แต่ว่าเปิ้นบวงสรวงวัดห้วยกา นั่นก่ะ ถามเจ้าอะ แล้วก็วางผ้าบังสุกุลเจ้า ทำพิธี 7 โมงอะ อันขอฝากก่อนแม่จะมาถึงนี่นะเจ้า ขออนุญาตเจ้า 12 สิงหามาเติงฮอดแล้ว วันแม่ตุ๋นแก้ว ลูกน้อมไหว้สา คุณแม่นี้ยิ่งใหญ่นักหนา เอาพระสุธามาโบกฟ้ากว้าง มหาสมุทรลึก ลึกสุดเอกอ้าง บ่เต้าใจ๋นางแม่ไท้ ลำบากยากจน แม่ทนเซาะไซ้ เปื้อหวังลูกได้ใจ๋บาน ฮักในโลกนี้ตี้แสนไพศาล หาไหนบ่ปานฮักของแม่เจ้า ฮักของแม่เจ้านะเจ้า ก๋ำลังใจ๋รอบสอง กราบไหว้สาเจ้า ตุ๊ลุงเจ้า อ้าว ขอบคุณแม่สายทอง ธัญญาแก้ว ตั๋วแทนปี้น้องห้วยกาน เจริญปอน ไหว้สาเจ้า แม่จันติ๊บ เจ้า แม่จันติ๊บ เกตการาม เจ้า วัดเกตการามก็ครูบาเจ้าศรีวิชัยก็มาแป๋งเนาะ เจ้า จันติ๊บ ฟังเจ้าแล้วเนาะแม่เนาะ โอ้ย บ่ติดสักเตื้อเจ้า ก็หาบ่ติดเนี่ย อัน ฝนตกเนาะแม่เนาะ บ่ตกก่อเจ้า ต๋อนนี้ก็เหมือนกั๋น ฮ้อนขนาดน่ะ แม่นเนาะ แม่นเนาะ มันดอยตกก่อเจ้า มันตก เฮ้ย มันตก มันมีกระแดดนะ มันบดบ่ได้ มันตกอะ เดี๋ยวบดได้หดน้ำดอกเอาละ เจ้า หดน้ำเก๊าไม้ ดินมามันถ่วมดอยน้อยก้ำไปได้เนาะ เจ้า ขอบคุณแม่จันติ๊บเน่อ ตกลงนะเจ้า เจริญปอน เจ้า ฝากไหว้สาหลวงพ่อตวยเน่อ หลวงพ่อวัดเกตการาม ปี้ว่าวัดเกตการามนี่ครูบาเจ้าศรีวิชัยก็ได้ไปบูรณะเหมือนกั๋นเนาะ หลวงพ่อประกาศคืนน่ะ เจริญปอน ครับ นมัสการครับ โอ้ หลวงพ่อใหญ่มาแล้ว รอท่านอาจารย์นิพนธ์อยู่จ้ะ อันแม่นี่มีสามสี่แม่นั่นแหละ ท่านตุ๊ลุงครับ อันน่ะ แม่ตี้มีพระคุณสูงสุดก็คือแม่ตี้เป๋นผู้บังเกิดเกล้าของเฮานะ แต่ครับ แต่ครับ ยิ่งใหญ่ล้นฟ้า แม่ทัพต่อมาก็แม่ตี้ยิ่งใหญ่ของกองทัพก็คือแม่ทัพ แม่ตี้กว้างขวาง อันอย่างหาเปรียบบ่ได้ก็คือแม่น้ำมหาสมุทรเนาะ สุดตี้จะลึกยังได้เหมือนใจ๋คน ใจ๋คนซ้ำลึกเหลือนั้นเนาะ แม่โขงแล้วมีเหรอ ฮะ นะครับ ไอ้อือ แม่โขงก็มีนะ ไอ้อือ แล้วอย่างนั้นพูดถึงพระคุณพระเคินอย่างนี้ ถ้าเฮาเทศน์ทีไรมันมีความปลื้มอกปลื้มใจ๋ทุกทีอะเนาะ ครับ แม่นน่ะ แม่นน่ะ คนทางว่ากตัญญูต่อผู้มีพระคุณ หรือว่าจะเป๋นครูบาอาจ๋ารย์ป้อแม่ก็ดี หรือผู้ตี้อกตัญญูกับตี้อยู่เนาะ คือตี้อาศัยตี้เฮาไปอยู่วัดวาอารามตังใด เฮามีความกตัญญูต่อวัดวาอาราม วัดวานั้นก็จะรุ่งเรืองก้าวหน้า มีศรัทธามาทำบุญทำทาน มาเข้าวัดเข้าวาเนาะ แต่กะ แต่กะ ฟังน้ำฟังธรรม อันนี้ก็คือยิ่งใหญ่แห่งอันนึ่ง อยู่ตี้ไหนหื้อปฏิบัติหื้อมีความกตัญญูตั้งแต่ป้อแต่แม่ขึ้นมาเป๋นต้นเนาะ อยู่ในกองทัพก็จะไปเคารพกองทัพ ถ้าเฮาอยู่ในใก้แม่น้ำตี้มันยิ่งใหญ่ก็อย่าไปทำลายแม่น้ำ เพราะมันเสียสิ่งแวดล้อมนะตุ๊ลุงเนาะ เอาซะอี้ก่อนเนาะ หันหน้ากับป้ากั๋นเนาะ โอ้ ขอบคุณเน่อ หลวงพ่อเน่อ ไหว้สา ไหว้สาครับ ไหว้สา สาธุ หลวงพ่อมานิต ถาวโรเน่อ สำนักสงฆ์หอมบุญ เอิ้นไปตางอาจ๋ารย์สมเพชร เจ้าของธรรมตวยเน่อ ไหว้สานะอาจ๋ารย์ครับเน่อ เจริญปอน เจ้า กราบไหว้สาเจ้า ตุ๊ลุง มาเป๋นลายเป๋นลายเด้อ เอาแม่สายพิณเอาว่าไปเลย มาหาของดีเหียสูญดินปอมหญ้า ไปหลงตังหน้าลืมเสียงปี่เสียงซอ อิดใจ๋แต่หนอมาเป๋นสมัยสมัย ไปหลงของใหม่มันใจ๊บ่ได้คนฟัง จิตใจ๋บ่เป๋นธรรมบ้านเมืองก็เลยฮ้อนไหม้ ปี้ไทยน้องไทยเกยหันมา หลายรายเกิดอุทกภัย แผ่นดินไหวน้ำท่วม พายุปั่นป่วนปัดบ้านเมืองเฮา อันนั้นเจ้านา โอ้ ทำไมแกเอาแหมเนาะ เปิ้นตี้ละเมาเอาใจ๋แต๊ๆ เจ้า แฟนๆ เปิ้นขอร้อง สาธุ โอ้ เจ้า เจ้า ไหว้สาเจ้า เป๋นสีสันแต๊ๆ แม่สายพิณนี่นะ ก้อยฟังลาหมู่จุมปี้น้อง ตุ๊ตุ๊นี่ก็ฮ้ายเงานี่ เจริญปอน นมัสการครับ โอ้ ปอเสี่ยวชัยกะ โอ้ ปอเสี่ยวชัย เหล็กกันทา น้ำดิบน้อย ดงนิมิตร โอ้ โต้งหามื้อแล้วนะ มื้อแล้ว มื้อแล้ว โอ้ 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 ดีแล้ว ดีแล้ว ฮู้ว่าเปิ้นฟังอยู่ โอ้ อยากให้ได้คนฟังมันนะ เดี๋ยวติดมาแล้วก็ โอ้โธ่ สบายใจ๋แล้วกะ โอ้ ปอเสี่ยววันนี้โจคดีเน่อ ปอเสี่ยวโทรมานะ พยายาม พยายาม ฟังน่ะ ได้ฟังเทป ได้ฟังสดนะจ๊ะ ซ้ำเตอก็กั๋นเฮาฟังแตนลูกควายก็เฮาฟังย้อนหลังก็ได้ละ อาจ๋ารย์วิศวัตรเปิ้นแป๋งอะเนาะ ฟังย้อนหลังก็ได้นะ ครับ โอ้ จงให้สุขภาพแข็งแรงสมบูรณ์นะ ไปมาขายไปเมื่อยอย่างเด้อ โอ้ ขอบคุณป้อเสี่ยวหลายๆ เน้อ สบายนะ โอ้ ยินดีนักๆ เน้อ บุญก้ำจูฮักษาเน้อ เป๋นก๋ำลังใจ๋ให้ป้อเสี่ยวเน้อ โอ้ สาธุ สาธุ ป้อเสี่ยวชัย อันนี้เปิ้นอยู่ดงนิมิตรน้ำดิบน้อยเน้อ เป๋นป้อเสี่ยวตุ๊ลุงก่อนนี่ก็ โอ้ เกยถูกั๋น เปิ้นก็บ่ได้ไปไหนติดเต๊งนะเนี่ย เอ็นดูเปิ้น อันนี้ตังใดแม่ ได้ใส่บาตรสักคำตุ๊ลุง แม่ต๋า เป๋นสักตี 4 ละเจ้า แม่ต๋า แม่ต๋าในเนาะ เจ้า โอ้ ก็โทร ตี 4 ตื่นตี 4 เจ้า ได้ใส่บาตร เจ้า เป๋นหยัง เป๋นหยัง เจ้า เดินเนาะ เอาเสาร์หน้า วัน วัน ไปตักบาตรทุกครั้งอะเจ้า อ๋อ แม่ต๋า แม่ต๋าใน มาแล้ว เจ้า ขอบคุณนะแม่ต๋าเน้อ ขอบคุณลุงเน้อเจ้า แจ้ห่ม แต่ไปกิน แต่คืนเจ้า โอ้ เปิ้นซอมน อันนี้สายซ้ำกั๋นเนี่ย แม่นละ ขอบคุณเน้อ เอาสาย เอาเปิ้นบุญมาหยุ่นๆ เอา อินดูเปิ้นสายสุดท้าย ตังใดเจริญปอน ฮัลโหล สาครับ หลวงป้อครับ โอ้ ตังใดจ๊ะ เรื่องของเป้าครับ โอ้ ป้อหลวงวินนะ ครับ ครับ โอ้ ป้อหลวงวิน เวียงป่าเป้า สันขี้เหล็กเนาะ สันขี้เหล็ก เจ้าวัดนะ โอ้ ดีกะ ดีกะ โทรมาหากั๋นวองกาเนาะ ครับ มันบาด นี่แหละกดตังค์มาแล้วนะ โอ้ ตลอดละ มาเป๋นปิดท้าย ขอบคุณเน้อ ป้อหลวงเน้อ สาธุ โอ้ ป้อหลวงวิน สายสุดท้าย อันนี้แม่ยินนะ เจริญปอน ไม่ใช่เจ้า ตุ๊ลุง เออ แม่นางโอนเนาะ เจ้า โอ้ แม่นางโอน โอ้ ฟังเจ้าแล้วนะแม่ เจ้า แล้วเจ้า ไหว้พระตุ๊ลุงอยู่ เออ ลองก่องข้าว ยินดีนะแม่นางเน้อ แม่นางโอนเน้อ เจ้า โอ้ สาธุ สาธุ จบเวลาปอดี ขอบคุณกู้เสียงกู้สายเน้อ ตี้เปิ้นได้โทรศัพท์กั๋นมา นั่นกะ ใส่บาตรก็ใส่บาตรไปแล้ว ก็มีสายตี้หนึ่ง ยายน้อยกาดนัด สายตี้สอง ป้อน้อยบุญปั๋น มโนคร เสาหินฝางเน้อ สายตี้สามก็แม่คำ ปี้น้องไต ไม้สุงคา แม่คำ สายตี้สี่ก็แม่ฟองคำ ติ๊บแก้ว ป้อไลบ่อทอง สายตี้ห้า แม่ศรีทรนะ หนองบัวไชยปราการ สายตี้เจ็ด แล้วสายตี้หกก็แม่สายทอง ตั๋วแทนปี้น้องห้วยกาญ สายตี้เจ็ดก็แม่อวน กิติลังกา สันขวางดอยหล่อ สายตี้แปดก็แม่สุแก้ว ศิลาพร ตั๋วแทนปี้น้องบ้านโฮ่ง สายตี้เก้าก็ลุงทอน ดอยซิว สันก๋ำแปง สายตี้ 10 ก็สามเณรเอาหลัก ปัญโญนันท์ วัดสันเมิงเน้อ สายตี้ 11 ก็มีแม่แดง ดอกตะล่อม รัตนา สายตี้ 12 ก็แม่เพ็ญ ขาวเตี้ย ตาจ้าง เวียงหนองหล่อง สายตี้ 13 ยายพร ร้องวัวแดง สันก๋ำแปง เจียงใหม่ สายตี้ 14 ก็แม่บุญศรี สังเล็ง ปี้น้องตั๋วแทนบ้านตุ่นผึ้งนะ เวียงหนองหล่อง สายตี้ 15 อาจ๋ารย์นิพนธ์ วัดพระธาตุดอยสะเก็ดเน้อ สายตี้ 16 ก็แม่น้อม ตาจ้าง สายตี้ 17 ก็แม่สายทอง รอบสองเปิ้นมาอู้กอนแม่ สายตี้ 18 ก็แม่จันติ๊บ เกตกาลามเน้อ สายตี้ 19 หลวงพ่อมณิษฐาวโร สำนักสงฆ์หอมบุญ ป่าไม้แดงดอยสะเก็ด สายตี้ 20 แม่สายพิณ กัลยา เนี่ย จังซอ จากทุ่งซ่านดอนชัย เมืองปานปู้นเน้อ สายตี้ 21 ก็ป้อเสี่ยวชัย เหล็กกันทา ยินดีเน้อ ป้อเสี่ยวเน้อ น้ำดิบน้อย สายตี้ 22 ก็แม่ต๋า แม่ตาใน แจ้ห่ม ลำปาง สายตี้ 23 ก็ป้อหลวงวินเน้อ เมืองปู้นเน้อ สันขี้เหล็กนะ เวียงป่าเป้า สายสุดท้ายแม่นางอวน แม่นางอวนนี่เปิ้นอยู่ปู้น อยู่บ้าน อยู่อันบ้านร่องของเขานะ ขอบคุณกู้เสียงกู้สายเน้อ แล้วก็ขอบคุณตางสถานีกู้สถานีตวยตี้เปิ้นลิงก์สัญญาณศรัทธา ก็เดี๋ยวฟังเสียงธรรมจากวัดจันทน์เน้อ กั๋นต่อไป ตุ๊ลุงนำรายก๋านจากลาศรัทธาไปก่อนเน้อ กั๋นเดี๋ยวก็ปะกั๋นรายก๋านใหม่ เอาปอนนี่ก่อนเน้อ ปอนกั๋นตึงหมู่เน้อ แม่แสงจันทร์ สมรูปนะ เอาปอนกั๋น สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง